ของเราดีแล้ว เราชาวพุทธเนี่ยก็ต้องทำบุญอยู่ ถามว่าข้าวของเงินทองกับบุญอันไหนมันสำคัญกว่า เพราะคนทุกวันนี้แสวงหาแต่วัตถุสิ่งของ เพราะเชื่อว่าทรัพย์สินเงินทองข้าวของนั้นมันสำคัญ มันก็สำคัญจริงๆ แหละโยม แต่เราก็อย่าลืมบุญ ยิ่งมีอายุมากไปแล้ว โอกาสที่จะเพิ่มพูนบุญกุศลมันก็ไม่มาก แต่ก็ไม่ได้หมายความว่าอายุน้อย เขาจะมีเวลาเข้าวัดฟังเทศน์ทำบุญเยอะ เพราะเขาอยู่ในวัยของการหาอยู่หากิน ก็ตามวัย แต่ถ้าไม่ประมาทนั้น แม้จะอายุไม่มากก็สร้างบุญไปเรื่อยๆ สะสมบุญไป พอถึงอายุเฒ่าชราแก่ชรา มีเวลาเต็มที่เข้าวัดปฏิบัติธรรม เข้าวัดทุกวันพระ ก่อนหลับก่อนนอนก็สวดมนต์ภาวนาเพื่อเอาบุญให้เจ้าของ ถ้ารอให้ลูกหลานทำให้ ถ้าโชคดีมีบุญวาสนาเหมือนกับพ่อเฉลียว สังกะโทก บ่เป็นหยังดอก เพราะว่าโยมแม่มะลิและก็ลูกหลานก็มีใจบุญ ลูกหลานก็มีความกตัญญูต่อพ่อ ให้กำลังใจแม่ส่งวิญญาณพ่อไปสวรรค์ เนี่ย ตรงเนี้ย นั้นเรามีโอกาสทำบุญตอนที่ยังมีลมหายใจอยู่ย่อมดีกว่า บุญวันนี้เต็มด้วยอะไร หนึ่ง เต็มด้วยศรัทธา สอง เต็มด้วยปสาทะ และสาม เต็มด้วยเจตนา ศรัทธาแปลว่าความเชื่อ โยมแม่มะลิ ลูกหลานเขยสะใภ้ญาติพี่น้องทุกคนเนี่ย มีความเชื่อว่าทำอย่างนี้ เราสามารถที่จะส่งบุญไปถึงดวงวิญญาณของพ่อเฉลียวได้ แต่บางคนก็ เวลานึกถึงคนตาย ก็ไปที่เจดีย์บ้าง ไปที่หลุมฝังศพบ้าง เอาข้าวเอาน้ำไปเซ่นไปไหว้ดวงวิญญาณ จุดธูปบอก นั่นก็เป็นอีกวิธีการหนึ่ง เป็นการแสดงออกถึงความเคารพ แสดงออกถึงการระลึกนึกถึง แต่วิธีการทำบุญที่ถูกต้องก็คือ การทำบุญผ่านเนื้อนาบุญ และก็อุทิศบุญให้กับคนตาย บุญจะได้บุญได้ผลมาก ต้องประกอบด้วยสามดี ดีที่หนึ่ง ปฏิคคัณหะดี หรือว่าเนื้อนาบุญดี ดีที่สอง วัตถุไทยธรรมดี และดีที่สาม ทายกทายิกาดี จำไว้นะโยมเด้อ ทำบุญสิได้บุญหลายต้องมีสามดี บ่แม่นรถดีเด้ เดี๋ยวไปบอกลูกบอกหลานไปเอารถดีไปทำบุญเด้อ มาหาเพิ่นว่า แปลงสารผิดแล้ว คำว่าดีสามเนี่ย ดีที่หนึ่ง ก็คือปฏิคคัณหะดี ปฏิคคัณหะคือใคร ก็คือพระสงฆ์นี่แหละ ผู้รับไทยธรรมของญาติโยม มีศีล เป็นเนื้อนาบุญ นั่นน่ะนาดี เวลาทำบุญให้กับคนตาย ก็ต้องผ่านเนื้อนาบุญ มีพระสงฆ์เป็นสื่อ แต่ถ้าเราจะสร้างบารมีทั่วไป เหมือนกับองค์เวสสันดร ไม่ได้อุทิศบุญให้ใคร เราก็ตั้งโรงทานแจกข้าวของคนยากคนจนไป นั่นเป็นการทำบุญด้วยการสร้างบารมี สร้างบารมี แต่การทำบุญอย่างนี้ เป็นการทำบุญเพื่ออุทิศให้กับคนตาย ก็ต้องมีเนื้อนาบุญคือพระสงฆ์ นั่นดีที่หนึ่ง มีแล้ว สองดี ดีที่สองก็คือวัตถุไทยธรรม คำว่าวัตถุไทยธรรมก็คือของที่ญาติโยมจะทำบุญ อยู่ในกองบุญ โยมได้มาด้วยความบริสุทธิ์ ไม่ได้ไปเบียดเบียนใครมา ไม่ได้ไปฉ้อโกงปล้นจี้มาแล้วมาทำบุญ ไม่ใช่อย่างนั้น โยมทำบุญด้วยความได้มาด้วยความบริสุทธิ์ ไม่ได้ไปเบียดบังใคร เรามีความพึงพอใจในการทำบุญ เราก็ตั้งใจที่จะทำ โยมเตรียมการมานานกว่าจะถึงวันนี้ อาตมาก็ได้รับนิมนต์ไว้ก็นานแล้ว น่าจะเป็นปีที่แล้วเนี่ย ก็จดไว้ เพราะถ้าไม่จดก็ลืม ก็โยมมีความตั้งจิตตั้งใจที่จะทำบุญ และโยมก็ตระเตรียมวัตถุไทยธรรมมา ก็ได้มาด้วยความบริสุทธิ์สมความปรารถนา ดีที่สามก็คือทายกทายิกาดี หลักการทำบุญ บุญกิริยาวัตถุสามประการ มีอะไรบ้างโยม แม่ใหญ่พ่อใหญ่ ผู้ใดไปฟังเทศน์ฟังธรรมในวัดสุวรรณพระนี่มีบ่ บ้านเฮาไปวัดบ่ มื้อวันพระ มี มื้ออื่นมื้อวันศีลบ่ บ่ฮู้บ่ อ๋อ ไปแต่ตอนเข้าพรรษา ออกพรรษาแล้วเซาเลย ไปแน่ วันธรรมดาก็ไปตอนเช้า แต่ว่ามื้อวันพระ บ้านเฮา นั่น แต่ว่าในพรรษาก็ไปพิเศษแน่ ไปหลาย แต่พอออกพรรษาแล้วก็ไปบ่หลาย เพราะบางคนเพิ่นก็ว่าพระก็สิฉันเฉพาะในพรรษาพุ้น แม่นบ่ หรือว่าพระสิฉันเฉพาะมื้อวันพระเท่านั้น มื้อบ่แม่นมื้อวันพระ พระบ่ฉันก็เลยบ่ไปวัด โอ้ย คันผู้ใดบ่ไปวัดได้หลายมื้อติดต่อกันได้หลายมื้อวันพระ ระวังเด้อ พระสิหายออกจากวัด ไปหาอยู่หาฉันหม่องอื่นตั๊ว เนี่ย เราต้องไปวัดทุกวันพระ อย่างน้อยออกพรรษาแล้วก็ไปวัดแน่ เว้นวันพระก็บ่เป็นหยัง คันมีเวียก คันบ่มีเวียกก็ไปวัดบ่โดนดอก แป๊บเดียวก็แล้วแล้ว บ่ฮอดเพลดอก นั่น ตักบาตรหน้าบ้านก็ยังพอเห็นกัน วันธรรมดา นี่แหละ โยม การทำบุญอย่างเนี้ย ก็อาศัยญาติอาศัยโยมทำ นั้นคนที่จะทำบุญจะต้องบริสุทธิ์ คำว่าบริสุทธิ์ก็คือมีศีล ศีลห้าข้อ เราก็ชำระอยู่ทุกวันพระ 7 วันต่อหนึ่งครั้ง อย่าให้ห่างนาน จำได้บ่ จำได้หมดแหละ แต่ว่าคนเฮาน่ะมันก็มีพลาดแน่อยู่ดอก 7 มื้อมันก็ผิดแน่เนาะ ศีลแต่ละข้อนี่ คันข้อใดผิดง่ายก็ผิดเรื่อย อย่างเช่นข้อที่สี่ โอ้ย เผลอบ่ได้ จับกลุ่มกันสองสามคนก็เว้าพื้นผู้อื่นตั๊ว ปากเจ้าของสิย่านหยังเนาะ นี่ แต่บ่ฮู้เด้ว่ามันผิดศีลนี่ มันม่วน มันเว้าพื้นชาวบ้าน มันสนุก แต่ว่ามันเป็นบาป นี่ แต่เฮาบ่ฮู้ เพราะโดยธรรมชาติมนุษย์เรานี่มักจะเข้าข้างตัวเองอยู่ เราทำอะไรไม่ค่อยผิดหรอก มันเป็นอย่างนั้น นั้นเวลาเราทำบุญ จึงให้ศีลก่อน เมื่อกี้รับศีลแล้ว อ้าว แล้วทำไมไม่ถวายก่อน ไม่อะไรก่อน ไม่ฟังเทศน์ก่อน ถวายก่อนได้ ฟังเทศน์ก่อนได้ แต่ประสงค์ให้ญาติโยมได้ชำระศีลให้สะอาดก่อน มันจะได้บุญบริสุทธิ์ บุญที่บริบูรณ์ บ่ต้องฟ้าว พ่อทายกนำพาปฏิบัติให้ถูกต้องแล้ว เหมือนกับเราจะกรอกน้ำใส่ภาชนะเอาไว้เก็บไว้ดื่มไว้กิน มันก็ต้องล้างขวดก่อน สมัยก่อนนี่น้ำพลลิตรจังซี่บ่มีเด้ นี่ ซุมื้อนี่สบาย แต่สมัยมหาเป็นเด็กน้อยนี่ โอ้ย ต้องล้างขวดน้ำปลาออกเด้ แม่นบ่ กรอกน้ำฝนเอาไว้ หรือหมู่เจ้าเกิดบ่ทันบ่ ทันบ่ นึกว่าทันแต่องค์เทศน์เนาะ โอ้ย รุ่นนี้บ่ทัน จักรุ่นใดสิทันเนาะ แต่ซุมื้อบ่ได้กรอกไว้แล้ว ลืมหมดแล้ว โอ้ย แต่ก่อนขวดน้ำปลานี่มีค่าเด้ บ่ถิ่ม ล้างไว้ก็กรอกน้ำ เวลาน้ำฝนมา ฝนมาก็กรอกไว้ เอาไว้กินยามคืน ยามใดก็แล้วแต่ น้ำฝนสะอาด แต่ซุมื้อบ่ต้องดอก น้ำฝนมันสิกินบ่ค่อยได้ เพราะมีน้ำสะอาดกว่า นั้นตัวนี้ ฝากญาติฝากโยมว่า เรามีโอกาสในการทำบุญ เราก็ทำให้บุญนั้นมันบริสุทธิ์ ทายกทายิกาบริสุทธิ์ก็คือเป็นผู้มีศีล รับศีลแล้วจึงทำบุญ นี้เต็มด้วยศรัทธาแล้ว บุญสี่ บุญสามดี เนี่ย และถ้าอีกอย่างหนึ่งก็คือบุญวันนี้บุญสี่ บ บ อย่างแน่ หนึ่ง บริเวณ บริเวณก็จัดเป็นสัดเป็นส่วน ธรรมาสน์วางตรงนี้ กองบุญวางตรงนี้ โยมพ่อโยมแม่กินทานอยู่ฝั่งนู้น สะดวกดี ญาติพี่น้องมาจากที่ใกล้ๆ ก็ได้กินได้ทานเสร็จก็มาในกองบุญ นี่คือ บ ที่หนึ่ง บริเวณ บริเวณสะอาด บริเวณเหมาะกับการที่จะทำบุญ ปกติตรงนี้เป็นที่อยู่ของญาติของโยม แต่พอมีงานบุญกองบุญตั้งขึ้นตรงนี้ ก็เลยทำให้เป็นสถานลานบุญชั่วครั้งชั่วคราว มีประดับประดาสายรุ้ง มีกล้วยอ้อยอะไรต่างๆ มะพร้าวต่างๆ มาตั้งไว้ในกองบุญ เหมือนกับบุญเทศน์มหาชาติอย่างไรก็อย่างนั้นนะ นั้นตรงนี้ นี่คือบอที่หนึ่ง บริเวณ เหมาะแล้ว บอที่สอง บริวาร คำว่าบริวารก็คือคนมาร่วมบุญ ปกติถามว่าลูกหลานเจ้าภาพทำบุญได้ไหม ประมาณนี้ได้ ตระเตรียมไว้นานแล้ว แต่ทำไมต้องมีญาติมีโยม พ่อใหญ่แม่ใหญ่ มาร่วมบุญฟังเทศน์ฟังธรรมนำกัน นี่แหละเพิ่นเอิ้นว่าบุญจังซี่ล่ะ เปิดประตูตลอด ใครใคร่มาฟังเทศน์มา ใครใคร่มาฟังพระสวดมนต์ก็มา ผู้ใดใคร่สิกินสิทานก็เลี้ยงตลอด บ่ยาก เปิดโอกาส นี่คือบริวาร บริวารมาร่วมบุญ เพราะโยมแม่มะลิลูกหลานก็มีใจเป็นบุญอยู่แล้ว เปิดรับทุกคน และที่มาร่วมบุญมานั่งฟังเทศน์ฟังธรรมนี่ บ้านลุงม่วงทั้งหมดบ่ มีบ้านอื่นแน่บ่ อ๋อ มีอยู่เนาะ โอ้ ชุมพวงบ้านหยังแม่ใหญ่ เออ นั่นแฟนคลับอยู่ทางพุ้นนี่ ยังสุคนบ่ สาธุ อายุยืนๆ เด้อ สิได้ฟังมหานิมิตเรื่อยๆ หม่องหนึ่งนี่สิไปชุมพวงเนี่ย หม่องหนึ่งนี่ ฮอดป้ายชุมพวง โอ้ย มันเลยโคกลามตัวนี่กลับมาขึ้น เนี่ย นั้นตัวนี้ โยมพ่อโยมแม่ที่มาร่วมบุญเนี่ยล้วนแล้วแต่เป็นบริวารบุญ เรามีจิตที่เป็นบุญเหมือนกัน อยู่ใกล้อยู่ไกล เราก็มีบุญถึงกัน นี่คือบริวาร ต่อไปก็คือบริการ บริการประทับใจ ใครมาร่วมบุญในวันนี้ ได้ฟังเทศน์ฟังธรรม ได้รับประทานอาหาร ได้ดื่มน้ำกินทาน ตามที่ญาติโยมผู้เป็นเจ้าภาพได้ตระเตรียมไว้รองรับ เพราะอะไร เพราะวันนี้โยมตั้งใจที่จะสละ ตั้งใจที่จะแจก ก็เลยบริการประทับใจ วันนี้แจกกี่แจกแม่ใหญ่ แม่มะลิ แจกกี่แจกมื้อนี้ วันนี้แจกกี่อย่างมื้อนี้ แจกใครบ้าง หนึ่ง แจกโยมใช่ไหม แจกญาติ นี่แจกญาติ แจกหยังแน่ก็แล้วแต่สิแจก อาหารการกิน นั่นแหละ แจกญาติแจกโยม ถ้าพูดตามภาษาเราคือแจกคน นี่ หมู่เจ้าทั้งหมดนี่ บ่ได้เป็นพระเด้ เป็นคนเนาะ เราแล้วพระบ่แม่นคนบ่ แต่เพิ่นเอิ้นว่าพระ นี่ตอนแรกแจกคน อันนี้จริงสิแจกพระก่อนเด้ แต่บ่แม่นเด้ แจกคนก่อน แม่นบ่โยม คนมากินตั้งแต่เมื่อวานแม่นบ่ โอ้ย มากินก่อนพระ คนนี่แจกเบิดมื้อ แจกฮอดค่ำพุ้นแหละ นี่ เฮ็ดบุญไปฮอดคนตายก็แม่นอยู่ แต่ว่าที่แจกก่อนอีหลีบ่แม่นแจกคนตายเด้ แจกผู้ใด แจกคน นี่แหละ เรียกว่าแจกที่หนึ่งแล้ว แจกคนก่อน ต่อมา ก่อนที่จะถึงคนตาย ถวายพระหรือแจกพระ แจกพระหรือว่าถวายพระเนี่ย เมื่อแจกพระถวายพระแล้ว จึงจะแจกผีได้ เพราะอะไร เพราะเราจะส่งบุญให้คนตายได้ ก็ต่อเมื่อได้ทำบุญถวายเป็นมตกภัต ได้ทำบุญถวายผ่านเนื้อนาบุญคือพระสงฆ์ผู้ดำรงศาสนาก็คือพระสงฆ์องค์หนึ่ง นั้นตรงนี้ วันนี้โยม แจกคนนี่แจกแล้ว ถวายพระก็ถวายแล้ว แล้วคนตาย เราแจกตอนไหน นี่ภาชนะเตรียมแล้ว เตรียมกรวดน้ำแล้ว ใส่น้ำแล้วบ่ ใส่แล้วเนาะ ไปบางงานเนี่ยเทศน์บ่โดนดอก แต่ว่าสิโดนเนี่ยตอนหาน้ำมากรวดนี่แหละ 10 นาทีกว่าสิหาน้ำได้ก็โอ้ย แต่มื้อนี้เจ้าภาพเพิ่นฮู้เพิ่นเตรียมหมดแล้ว นั้นตรงนี้ฝากญาติฝากโยมว่า การส่งบุญแจกให้คนตาย ก็หลังจากที่โยมได้ถวายวัตถุไทยธรรมเสร็จเรียบร้อยแล้ว เราได้ทำบุญแล้ว แล้วจึงแจก อุทิศให้กับคนตาย ตอนพระยะถา โยมกรวดน้ำให้คนตาย พอพระสวดบทสัพพี เราก็พนมมือรับพร เรียกว่ายะถากรวดน้ำให้ผี พอตอนพระสวดบทสัพพี หยุดกรวดน้ำแค่นั้น บ่ต้องหยาดน้ำต่อเด้อ สัพพีแล้วก็หยุดเลย เรียกว่าส่วนไหนให้คนตาย ส่วนไหนบุญให้กับตนเอง ถ้าหากว่าเรากรวดน้ำให้คนตายแล้ว และเราหยุดกรวดตอนที่พระยะถาจบ พอถึงบทสัพพี เราก็พนมมือรับพรตน นี่เขาเรียกว่าทำบุญถูกต้อง แต่บางคนบ่แม่นเด้ พอพระยะถาหยาดน้ำ เอิ้นหาแต่เจ้าของ ยะถา วาริวหา ขอให้ข้อยมีโชคมีลาภเด้อ ข้อยอยู่ดีมีแฮง หยาดน้ำให้เจ้าของ นั่นน่ะ นั่นน่ะ จั่งซั้นมันบ่ถืก หยาดน้ำตอนพระยะถานี่เอิ้นหาคนตาย เอิ้นหาพ่อเฉลียวนั่นแหละ พ่อเฉลียวเอ้ย มารับบุญกุศลเด้อ หรือสิว่าบาลีก็ได้ ว่าได้บ่ อิทังโน ญาตินังโหนตุ สุขิตาโหนตุญาตโย ว่าได้บ่แม่ใหญ่ ได้เนาะ สาธุ ดีแล้ว คันว่าได้ก็ว่า คันว่าบ่ได้ก็เว้าภาษาบ้านเฮา ผีบ่ยากดอก เอิ้นบ่ยากคือคนดอก คนบางคนก็เอิ้นยาก เอิ้นยาก ไปฟังเทศน์ฟังธรรม ไปทำบุญ เอิ้นยาก บางคนดอก บ่ได้ซุคน แต่โยมที่นั่งหม่องนี้เอิ้น บ่ได้เอิ้นดอก มาง่ายเลย เพราะมีศรัทธาแล้ว บ่ยาก นั้นเรียกชื่อนามสกุลคนตายตอนเรากรวดน้ำ ตอนพระยะถา เอาแล้วถามว่าบ่เอิ้นชื่อได้บ่ ก็แล้วแต่อธิษฐานเอา อันที่จริงถ้าเป็นลูกเป็นหลานเนี่ยเรียกพ่อเนี่ยพ่อก็รู้แล้ว เพราะเรามีพ่อเพียงคนเดียว อีพ่อเอ้ย มารับบุญกุศล เพิ่นก็ฮู้แล้วว่าผู้ใดเป็นลูกเป็นหลานเพิ่น แม้ตายข้ามภพข้ามชาติก็ยังจำกันได้เลย แต่เป็นพี่น้องกัน แต่ต้องเป็นพี่น้องสายโลหิตเดียวกันนะ เหมือนกับพระเจ้าพิมพิสารที่ทำบุญอย่างเนี้ย กองบุญนี้เกิดขึ้นมันก็มีความเป็นมานะ เดี๋ยวจะเล่าให้ฟัง แต่ตอนนี้เอาตัวนี้ก่อนว่า แจกคนตายก็คือกรวดน้ำ กรวดน้ำอุทิศไป ทีนี้พอกรวดน้ำเสร็จเรียบร้อยแล้ว รับพรเสร็จเรียบร้อยแล้ว น้ำที่เราเอาไปเทให้คนใหญ่ หรือให้คนรู้ภาษา เอาไปเทนะโยมเด้อ อย่าไปใส่เด็กน้อย บางคนนี่ หยาดน้ำเสร็จเรียบร้อยแล้ว บ่ว่าง หลานเนาะ หลานน้อยเอาน้ำไปเท เด็กน้อยบ่ฮู้ดอก บางทีก็เอาไปเทใส่ขยะ บางทีเอาไปเทใส่ดินไม่สะอาด ต้องให้คนใหญ่คนโต เอาไปฝากพระแม่ธรณีอีกที่หนึ่ง อีกเทื่อหนึ่ง หยาดตัวนี้ก็หยาดแล้ว แต่ตอนเอาไปหยาดใส่แผ่นดิน พระแม่ธรณีก็เลือกเอามุมไหนที่มันสะอาดๆ หรือใต้ต้นไม้ก็ได้ ฝากพระแม่ธรณี ให้นำข่าวสารบุญนี้ไปถึงพ่อเฉลียวพ่อของข้าพเจ้าด้วย ก็ว่ากันไป มันอยู่ที่ปากเรา เราว่าอย่างไรก็ว่าอย่างนั้น นี่คือการทำบุญที่ได้ผล เพราะอะไรโยม เพราะโยมทำบุญนั้นถูกต้องตามบทตามแบบแล้ว เนี่ย นั้น บริบูรณ์ด้วยบริเวณ บริการ บริเวณ บริวาร บริการ ประทับใจ และบริกร ก็หมายความว่ามีคนช่วยงาน นี่บุญสี่ บ เลยทำให้บุญวันนี้เต็มอันดับแรกเลย เต็มด้วยศรัทธา เชื่อว่าทำบุญอย่างนี้ พ่อเฉลียวได้บุญ ทำไมจึงว่าได้บุญ ก็เกิดจากการที่เรานั้นมีความเชื่อ แต่ถ้าทำแบบว่า โอ้ย เพิ่นสิได้บุญบ่ ได้บ่ บ่ได้ สงสัย แต่ไม่ทำไม่ได้ก็ต้องทำ ทำแบบสงสัย แบบนั้นบุญบ่เต็ม เต็มที่สองคือปสาทะ ความเลื่อมใส ความคุ้นเคย โยมพ่อโยมแม่ เวลาเราไปวัดเนี่ย เราก็ไปด้วยความเลื่อมใสนะ คุ้นเคยวัดไหนก็ไปวัดนั้น คุ้นเคยพระรูปไหนก็ไปทำบุญ ถ้าไม่คุ้นเคยก็ไม่กล้าไป เพราะอะไรโยม เพราะปสาทะมันก็ต้องมีความคุ้นเคยต้องสร้าง อาตมามาลุมม่วงเราเนี่ย อาตมาก็เคยมานะ เคยมาบ่โยม เคยเนาะ นั่นแหละ อาตมาก็จำได้ แต่ทำไมเคยมาแล้วอาตมาเล็งทางผิด ถ้ามาจากลำปลายมาศก็ยากดอก โอ้ สิไปแต่หนองบัว นั้นตัวนี้ ฝากญาติฝากโยมว่า คุ้นเคย ตรงไหนเรามีศรัทธา ตรงไหนเรามีความคุ้นเคย เราก็ไปบ่อย นี่แหละปสาทะ เวลามีงานบุญ เราก็นิมนต์พระมาฉันเพล นิมนต์พระมา มาฉลองศรัทธา นั้นตรงนี้ฝากญาติฝากโยมว่า บุญวันนี้เต็มด้วยปสาทะ คือความเลื่อมใส ความคุ้นเคย สอง ต่อมาก็คือเต็มด้วยเจตนา สามเนี่ยเต็มด้วยเจตนา เจตนามีอยู่สามประการในการทำบุญ หนึ่ง ปุพพเจตนา สอง มุญจนะเจตนา สาม อปราปรเจตนา ปุพพเจตนาก่อนทำบุญ เราก็มีความสุขใจ เต็มใจ เต็มใจที่จะทำบุญตั้งแต่ก่อนที่จะถึงวันบุญ นี่ตัวนี้เป็นปุพพเจตนา สอง มุญจนะเจตนา ในขณะทำบุญ โยมก็มีความสุขใจ โดยเฉพาะโยมผู้เป็นเจ้าภาพ มีความสุขใจเห็นญาติพี่น้องมาจากถิ่นที่ใกล้ๆ โยมก็มีความสุข เพราะอะไร เพราะเห็นญาติเห็นโยมมาร่วมบุญ ถามว่าโยม เวลาจัดงานบุญอย่างเนี้ย มีญาติมีโยมมาร่วมบุญมากๆ เนี่ย ดีใจบ่ แม่ใหญ่มะลิ หมู่หลายนี่ดีใจบ่ ดีแล้ว สาธุ จังซี่เพิ่นเฮ็ด เพิ่นว่าบุญ เพราะบุญมันมีองค์ประกอบ บุญมีหัว บุญมีตัว และบุญมีหาง เข้าใจบ่ บุญมีหัว บุญมีตัว และบุญมีหาง หัวบุญอยู่หม่องใด ตัวบุญอยู่หม่องใด หางบุญนี่อยู่หม่องใด อยู่ในตรงนี้หมดเลย เพียงแต่ว่าเรายังนึกก่อน นี่ นึกดูก่อนว่า สิแม่นคือเฮานึกบ่ ว่าหัวบุญอยู่หม่องใด ตัวบุญอยู่หม่องใด อันนี้จริง พ่อใหญ่แม่ใหญ่นี่ ไปวัดไปวา โดนแล้ว ตั้งแต่สมัยเป็นสาวเป็นบ่าวเนี่ย จนฮอดซุมื้อนี่ โอ้ เป็นหยังสิบ่ฮู้ว่าบุญ หัวบุญตัวบุญคือจั่งใด แต่ว่ามื้อนี้ทบทวนเอา ทบทวนเอาว่ามันสิคือกันบ่ หัวบุญทางเขมรทางพุ้นกับทางลาวนี่มันสิคือกันบ่ ในเขมรโยมนานใหญ่เขมรไหนนั่นเอง น้องสองนะ สบายใจ ฮะ ม่วงใต้นี่ อ๋อ แถวบ้านบัวนะ ม่วงใต้ สบายตะบง บาปปราบปราง บ่ต้องบอกผู้ใด เพิ่นสิฮู้นำเฮา นี่ๆๆ ของแท้เลย สบาย สบายบ้านบัว บ้านบัว ตรงนั้นมันจะมีม่วงเหนือม่วงใต้ ม่วงเหนือนี่ตำบลกระสัง ทางมาลามา ม่วงใต้ทางตำบลบ้านบัว โอ้ย แถวนั้นถิ่นมหานิมิตเบิดเลย เมื่อวานก่อนก็ไปเทศน์ฉลองนาคอยู่แถวตะโกลาย นั่นแหละ นั่นตัวนี้ ฝากญาติฝากโยมว่า บุญมีหัว บุญมีตัว และบุญมีหาง หัวบุญ นี่ ฮู้บ่ ผู้ใดจุดธูปจุดเทียนมื้อหนึ่ง เป็นอิหยัง เป็นเจ้าภาพติ ลูกเขย นั่นแหละ ใครที่เป็นเจ้าภาพ เพิ่นเอิ้นว่าหัวบุญ คันมื้อนี้บ่มีเจ้าภาพ มหานิมิตสิได้มาเทศน์บ่ บ่แล้ว ได้แต่นั่งรถผ่านไปฮอดพุ้นนะ นี่แหละ นั้นโยมที่เป็นเจ้าภาพนี่ ประธานบุญแม่มะลิ ลูกสาวลูกเขย นั่นแหละเพิ่นเอิ้นว่าหัวบุญ เพิ่นเป็นใหญ่ในบุญเด้ เนี่ย บ่แม่นธรรมดานี่ บุญมื้อนี้ เพิ่นนิมนต์นี่ นิมนต์เทศน์บ่ายตั๊ว แต่ต่อรองเวลาขอเช้า เพราะว่ายามบ่ายมันฮ้อน มหาบอกว่าฮ้อน อันที่จริงบ่ได้ บ่แม่นดอก นี่รับนิมนต์หม่องอื่นแล้ว ก็เลยอ้างว่าโยมบ่ายมันฮ้อน ว่าคือ อันที่จริงมันก็ฮ้อนจริงๆ โยมแม่นบ่ ถ้าตอนเช้ามันแล้วเด้ นี่คันบ้านเฮามีสองงานนี่ แม่ใหญ่นี่ได้ฟังเทศน์สองหม่องเลยเด้ ยามเช้ามาฟังเทศน์งานพ่อเฉลียว ยามบ่ายเกิดมีหม่องอื่น โอ้ย ได้ไปสองงาน ได้สองงานเด้ แม่ใหญ่นี่ ได้ฟังเทศน์สองบุญตั๊ว นี่แสดงว่าโยมมีอะไรโยม มีปุพพเจตนา ทำบุญแบบโยมทำบุญด้วยความเต็มใจ ไม่ได้คิดเล็กคิดน้อย ไม่ได้มีเงื่อนไขอะไร อาตมารับนิมนต์ก็เหมือนกันโยม ใกล้ไกลแค่ไหนก็ไปหมด บ่ได้คิดอีหยังเลย บางคนเพิ่นก็เกรงว่าก็ถามโน่นถามนี่ โยมเอ้ย อย่าไปหาถามเด้อ มาหาบ่ได้เอิ้นนั่นเอิ้นนี่ โยมที่นิมนต์เทศน์ก็บุญแล้ว เพราะปกติเทศน์ออกรายการธรรมะก็บ่ได้มีหยังดอก บ่มีผู้ใดถวายกัณฑ์เทศน์ดอก ออกยามเช้าซุมื้อ ซุเช้า นี่ อ้าว ไปไสแม่ใหญ่ โอ้ย นั่งตั้งหลายคนมาผู้เดียวเนาะ โอ้ สองคน แล้วผู้อื่นเพิ่นบ่เห็นเฮาบ่เนาะ เดี๋ยวเพิ่นก็มาตามแม่ใหญ่นำแล้ว เพิ่นก็อยู่บ่ได้แล้วเนาะ มีคนนำแล้วก็ต้องมีคนตาม นี่แหละเพิ่นฉลาด บ่ต้องฟ้าวดอก มาเรื่อยๆ คันโยมลุกมาพระก็จักสิเทศน์จั่งใดดอก นะ บ่เป็นหยังดอก บ่ต้องฟ้าวดอกเด้อ ฟังหยอกซื่อๆดอก นั้นตัวนี้ฝากญาติฝากโยมมา ให้เราได้เข้าใจว่าหัวบุญ หัวบุญคือเจ้าภาพ เจ้าภาพที่จัดงาน นี่เพิ่นเอิ้นหัวบุญ บ่มีเจ้าภาพบุญมื้อนี้บ่เกิดเด้ ต่อไป ตัวบุญ ตัวบุญนี่อยู่หม่องใด ตัวบุญ ตัวบุญก็คือกองบุญนี่โยมเด้อ วัตถุไตรธรรมกัณฑ์เทศน์ กองบุญอยู่หม่องนี้ นี่เพิ่นเอิ้นตัวบุญนี่ ผลบุญ นี่พวกกล้วยอ้อยอะไรต่างๆ นั้น โยม เวลาทำบุญมีกองบุญอย่างเนี้ย มันก็มีความเป็นมา มีความเป็นมาอย่างไร คือกาลครั้งหนึ่งนั้นเนี่ย พระเจ้าพิมพิสาร สร้างวัดเวฬุวันถวายแด่องค์พระสัมมาสัมพุทธเจ้า วัดนั้นชื่อว่าวัดเวฬุวัน เป็นวัดแห่งแรกในพระพุทธศาสนา เมื่อพระเจ้าพิมพิสารสร้างวัดแล้วก็ถวายพุทธเจ้าเป็นที่เรียบร้อยแล้ว ปรากฏว่า พระองค์ก็กลับราชสำนัก แล้วก็บรรทมในยามค่ำคืน ตี 1 ประมาณเที่ยงคืนกว่าๆเนี่ย พระองค์ทรงสุบินนิมิตรั่วฝัน ฝันว่ามีดวงวิญญาณของผีเปรตทั้งหลาย มาร้องโอดโอยโหยหวนคร่ำครวญ น่ากลัวเหลือเกิน เปรตฮ้องขอส่วนบุญ ร่างกายบ่เป็นตัวเป็นตน ผอมกระร่องกระแร่ง ตาก็ถลนออกมา แลบลิ้นยาว เพิ่นเอิ้นว่าเปรตฮ้อง โยมเคยได้ยินเสียงเปรตฮ้องบ่ มหาก็บ่เคยได้ยินดอก จังซั่น เปรตสิฮ้องจังใดก็แล้วแต่เด้อ แต่ว่าเป็นตาย้าน อ้าว สาธุ ค่อยๆย่างเด้อ คันมาแล้วก็หกล้มบ่คุ้มเด้ เดี๋ยวกลับไปบ้าน โอ้ย ไปฟังมหานิมิตเทศน์หกล้มวะ ธรรมะคือแฮงแท้ มันบ่เกี่ยวนำพระเด้ เกี่ยวนำแม่ใหญ่ย่างเอง นั่น ตรงนี้ ฝากญาติฝากโยมมา ร้องโอดโอยโหยหวนคร่ำครวญ พระเจ้าพิมพิสารสะดุ้งตื่นจากบรรทม พระมเหสีก็สะดุ้งตื่นเหมือนกัน ทีนี้พระองค์ก็ตรัสถามกันและกันว่า ฝันเหมือนกันไหม ก็ต่างก็ตอบว่าฝันเหมือนกัน มันเป็นเพราะอะไร ปกติคนทำบุญทำทาน คนสร้างความดีน่าจะนอนหลับฝันดี แต่ทำไม เราเนี่ยทำบุญถวายวัด ที่เรียกว่าบุญมากแล้ว บุญมากที่สุดแล้ว ทำไมฝันร้ายเหลือเกิน มันเพราะอะไร รุ่งเช้าจึงได้ไปกราบบังคมทูลถามองค์พระสัมมาสัมพุทธเจ้า ว่าเหตุไร ว่าเหตุไรจึงฝันร้ายอย่างนี้ มีเหตุเภทภัยอะไรเกิดขึ้นหรือเปล่า พระพุทธเจ้าจึงตรัสบอกว่า มหาบพิตร สิ่งที่มหาบพิตรสุบินนิมิตเห็นเมื่อคืนที่ผ่านมานั้น มันไม่มีเหตุเภทภัยอะไรเกิดขึ้นหรอก แต่สิ่งที่มหาบพิตรฝันเห็นนั้นคือเปรตญาติของมหาบพิตรเอง คือผู้ที่เคยเป็นญาติกันตายไปแล้ว 1,000 กว่าปี มาขอส่วนบุญ เพราะยังไม่ได้ไปผุดไปเกิด พอรู้ว่าพระเจ้าพิมพิสารสร้างวัด ถวายวัด ซึ่งถือว่าเป็นบุญใหญ่ เป็นบุญมีอานิสงส์มาก เขาก็อยากจะมาขอส่วนบุญ แต่ผิดหวัง เพราะพระเจ้าพิมพิสารไม่ได้กรวดน้ำให้ พอไม่ได้กรวดน้ำ คนตายจึงไม่ได้ ตกตอนคืนบรรดาเปรตเหล่านั้นก็ไปร้องขอส่วนบุญ จนทำให้พระเจ้าพิมพิสารต้องสะดุ้งตื่นจากบรรทม นี่ตรงนี้โยม ทีนี้พระเจ้าพิมพิสารก็ทูลถามพระพุทธเจ้าว่า แล้วจะทำยังไงเปรตเหล่านั้นจะได้บุญ ซึ่งเคยเป็นญาติกัน ตายจากกัน 1,000 ปีแล้วแต่ยังไม่ลืมกัน เพราะเขายังตกทุกข์ได้ยาก โยมพ่อเฉลียวเนี่ย เพิ่นเสียได้จักปีแล้ว ปีเดียว แสดงว่ายังบ่ฮอด 1,000 ปี เพิ่นยังบ่ลืมเฮาดอก นี่ขนาดเปรตญาติพระเจ้าพิมพิสารเนี่ย ตายจากกัน 1,000 ปีแล้วยังไม่ลืมญาติลืมโยม เพราะอะไร เพราะเขายังตกทุกข์ได้ยาก เขายังไม่ไปผุดไปเกิด มันติดบาปอยู่ ก็เลยพอรู้ว่าญาติของตนเองมาเกิดเป็นใหญ่ ทำบุญใหญ่ ก็พากันมารออนุโมทนาส่วนบุญ แต่พอพระยะถาแล้ว พุทธเจ้าก็พอทำบุญเสร็จแล้ว ไม่ได้แผ่บุญให้เขา เขาจึงไม่ได้ พุทธเจ้าเลยแนะนำให้พระเจ้าพิมพิสารนั้น ไปตั้งกองบุญ ไปจัดกองบุญอยู่ที่มหาราชวัง เมื่อจัดตั้งกองบุญที่มหาราชวังแล้ว ให้นิมนต์พระพุทธเจ้า พร้อมด้วยพระสงฆ์หมู่ใหญ่ไปฉลองศรัทธา พอพระเจ้าพิมพิสารไปจัดตั้งกองบุญเรียบร้อยแล้ว ได้มากราบนิมนต์พุทธเจ้า พร้อมด้วยพระสงฆ์ไปฉลองศรัทธา พุทธเจ้าได้เขาถวายภัตตาหารเป็นมตกภัต อิมานิ มะยังภันเต มตกภัตตานิ เป็นต้น คือภัตเพื่อผู้ตาย เมื่อทำบุญถวายภัตแด่ผู้ตายแล้ว องค์พระสัมมาสัมพุทธเจ้าทำภัตกิจเป็นที่เรียบร้อยแล้ว พระเจ้าพิมพิสารจะต้องกรวดน้ำ หลังจากกล่าวสัมโมทนียกถา ก็แนะนำให้กรวดน้ำให้ ด้วยการตั้งจิตตั้งใจ แล้วกล่าวคาถาดังที่กล่าวไปแล้วว่า อิทังโนญาตินังโหนตุ สุขิตาโหนตุญาติโย พระเจ้าพิมพิสารปฏิบัติอย่างนี้ อุทิศบุญให้กับญาติที่ล่วงลับไป พอคืนที่สอง เปรตเหล่านั้นมาเข้าฝันอีก มาเข้าฝันในคราวครั้งนี้ ไม่ได้มาแบบคราวคืนก่อนแล้ว มาแบบมีรูปร่างหน้าตา อิ่มบุญ หน้าตาอิ่มเอิบ ยิ้มแย้มแจ่มใส ไม่ผอมกระร่องกระแร่งเหมือนคืนก่อน แต่แปลกตรงที่ว่ามาแบบเปล่าเปลือย ไม่มีเสื้อผ้าอาภรณ์นุ่งห่ม พระเจ้าพิมพิสารก็เลยไปทูลถามพระพุทธเจ้าอีกรอบหนึ่งว่า ข้าแต่พระองค์ผู้เจริญ เหตุไรผีเปรตญาติของข้าพระองค์นั้น จึงไม่มีเสื้อผ้าสวมใส่ มันเพราะอะไร แต่ผิวพรรณของเขาเนี่ยดีแล้ว หน้าตาอิ่มเอิบ มีน้ำมีนวลแล้ว แต่ยังขาดเสื้อผ้า จะให้ทำยังไง องค์พระสัมมาสัมพุทธเจ้า จึงตรัสบอกว่า โอ้ เหตุที่เขาไม่มีเสื้อผ้าอาภรณ์ใส่นั้น เพราะว่ามหาบพิตรไม่ได้ทำบุญทอดผ้าบังสุกุลอุทิศให้เขา เขาเลยขาดเสื้อผ้า ก็เลยแนะนำให้พระเจ้าพิมพิสารไปนำผ้าผืนใดผืนหนึ่ง จะเป็นผ้าอาบน้ำฝนหรือผ้าสบงจีวรหรือผ้าอะไรก็แล้วแต่ ที่มันเป็นประโยชน์อะ ที่มันใช้ได้ เอาไปทอด คือเอาไปถวายพระ พูดง่ายๆ แต่ให้เอาไปทอดก็เอาไปวางไว้ แล้วให้พระท่านได้พิจารณา อนิจจา วต สังขารา พิจารณาอย่างนี้ เมื่อพระท่านพิจารณารับแล้ว แล้วก็กรวดน้ำให้เขาเหมือนเดิม แน่ อุทิศบุญให้กับเขาเหมือนเดิม พอทำอย่างนี้ในคืนที่สาม บรรดาผีเปรต เปรตญาติของพระเจ้าพิมพิสารเนี่ย มาเข้าฝันอีก มาเข้าฝันคืนที่สอง คืนที่สาม ก็ปรากฏว่ามีเครื่องนุ่งห่มอันเป็นทิพย์ปกปิดกายแล้ว แต่มาไม่ได้มาขอเหมือนคืนก่อน มาเพื่อมาขอขอบคุณ มาขอบคุณพระเจ้าพิมพิสาร ที่ไม่ลืมญาติลืมโยม แม้ญาติพี่น้องจะล่วงลับดับสังขารไปแล้ว 1,000 กว่าปี แต่ไม่ลืมญาติของตน เขามาขอบคุณแล้วก็อวยพรให้พระเจ้าพิมพิสารเนี่ย มีความเจริญรุ่งเรืองในราชสมบัติสืบต่อไป แล้วเขาก็จะลาไปผุดไปเกิด ตั้งแต่นั้นมา บรรดาผีเปรตเหล่านั้น ไม่มีมาปรากฏให้เห็นในความฝันของพระเจ้าพิมพิสารอีกเลย ก็แสดงว่าการทำบุญอุทิศให้เป็นผลแล้ว นั้นการทำบุญเราก็ทำบุญเอาบุญ และทำบุญอุทิศบุญก็ทำแบบถูกต้อง พระเจ้าพิมพิสารทำเป็นแบบอย่าง ไม่ใช่คนธรรมดานะ เป็นเจ้าฟ้าเจ้าแผ่นดิน เขาก็ยังทำบุญให้กับญาติของตนเอง นี่ ไม่เฉพาะชาวบ้านนะที่ทำบุญ แม้เจ้าใหญ่นายโต ยิ่งคนเป็นใหญ่เป็นโต เขาก็ยิ่งทำบุญนะโยมนะ เพราะต้องการเสริมบุญบารมี นั้นพระเจ้าพิมพิสารที่เป็นแบบอย่าง ในการทำบุญหรือจัดตั้งกองบุญแจกข้าวอย่างนี้ เพียงแต่ว่ายุคสมัยมันต่างกัน สมัยก่อนอาจจะไม่มีการประดับประดาอย่างนี้ อาจจะตั้งกองบุญธรรมดาธรรมดา แต่ก็ถือว่าเป็นกองบุญแล้ว นี่เขาเรียกว่าตัวบุญ แม่นบ่ ตัวบุญ นี่ตัวบุญ จำไว้เด้อ หัวบุญ เจ้าภาพ จำเด้อ ซอยกันจำ คันจำบ่ได้ เดี๋ยวนิมนต์มาอีก สิเทศน์เรื่องเก่าเด้ เทศน์เรื่องใหม่บ่ได้ดอก เรื่องเก่ายังจำบ่ได้ เทศน์เรื่องเดิมๆ เนี่ย หากินแบบง่ายๆ สี่ถ้วยเลย นั้นตัวเนี้ย ต้องมีตัวบุญ บุญจึงสำเร็จ ถ้าไม่มีตัวบุญแล้วเราจะเอาอะไรเป็นเหตุอะ เนี่ย อย่างเดินเดินไปนึกถึงญาติใช่ไหม ที่ตายไป โอ้ย คึดฮอดญาติเจ้าของเด้ แต่บ่ได้ทำบุญเด้ ไปตักน้ำในสระมายังญาติผู้เดียว มันคือบ่ มันแม่นบ่ บ่แม่นแล้ว โอ้ย จังซั่นมันก็ง่ายตั๊ว ผีก็กินเองตั๊วเนี่ย น้ำหลาย แห้งหน้าฝนแห้งบ่อึด ผีอยู่ตามป่าตามเขาก็ตักกินเองโลด แต่ว่าที่หยาดน้ำเนี่ยไม่ใช่บุญเป็นน้ำนะ ไอ้ที่ให้โยมหยาดน้ำนี่บ่แม่นว่า น้ำนี่มันเป็นบุญนะ ไม่ใช่ เพียงแต่ว่ามันเป็นสักขีพยาน แม้ไม่ได้กรวดน้ำ ถ้าเราระลึกนึกถึง หรือแผ่บุญไป เขาก็ได้เหมือนกันนะ เพียงแต่ว่าถ้ามีน้ำหยาด มันจะมีพระแม่ธรณีเป็นสักขีพยานบุญด้วย มันเพิ่มความมั่นใจ มันเป็นพิธีกรรมพิธีการอย่างหนึ่งที่ทำให้คนเป็นเนี่ย สื่อไปถึงคนตายด้วยการระลึกนึกถึง ใจไม่วอกแวก ในขณะที่เรากรวดน้ำ นั้นตัวบุญเหล่านี้ เวลาจะไปถึงดวงวิญญาณของพ่อเฉลียว จะไม่ได้ไกล จะไม่ได้ไปเป็นแบบวัตถุสิ่งของ ไม่ได้เป็นผ้าผ่อนท่อนสบายที่เป็นรูปธรรมที่จับต้องได้ แต่จะไปเป็นบุญ ไปในลักษณะบุญอันเป็นทิพย์ ไปปรากฏเฉยๆ เลยนี่เนี่ย เป็นเครื่องนุ่งห่มเสื้อผ้าอาภรณ์ จะเป็นสบง เป็นสบ เป็นผ้าผ่อนอะไรก็แล้วแต่ แต่พอเรากรวดน้ำแผ่บุญให้แล้ว สิ่งเหล่านี้จะไปปรากฏแก่ญาติของเราที่ตายไปแล้ว ก็เป็นเสื้อผ้าอาภรณ์ที่งดงาม เพราะสิ่งเหล่านี้ไปด้วยบุญ ฤทธิ์แห่งบุญ ต่อมาหัวบุญรู้แล้ว ตัวบุญนี่เข้าใจแล้ว ต่อไปหางบุญ เนี่ย หางบุญเนี่ย โยมบ้านเราเนี่ย เวลาจัดงานบุญเนี่ยยกธงไหม พ่อใหญ่สิยกธงบ่ ยกจักธง หลายธงก็แปดเนาะ บางงานก็ยก 10 ก็มี 12 ก็มี แล้วแต่มันสิมีน้อยมีหลาย บางงานก็ยกสาม สองธง สี่ธง แต่ว่างานพ่อใหญ่เฉลียวเนี่ยยกแปด เนี่ย แล้วถามว่าเวลายกธงเนี่ย ถามว่ายกเพื่ออะไร แล้วเวลาไม่มีบุญก็ไม่เห็นมีใครยกธง แต่เวลามีงานบุญก็มีการยกธง มันก็มีความหมายอยู่ เพราะทายกท่านนำพาพวกเราปฏิบัติถูกต้องตามประเพณีแล้ว เพียงแต่ว่าเราต้องหาความหมายว่า ธงเนี่ย เวลายกเสร็จแล้วเนี่ย มันก็ปลิวไสวสวยงาม ธงนี่มีหัวไหม มี ธงมีตัวไหม มี และธงนี่มีหางบ่ มี คันมีแต่หัวบ่มีตัว ธงมันสิงามบ่ บ่งาม คันมีแต่หัวกับมีตัวบ่มีหาง ธงมันงามบ่ มันก็บ่งาม บุญวันนี้ก็เหมือนกัน แล้วโยมพ่อโยมแม่มานั่งฟังเทศน์ฟังธรรม มาร่วมบุญตรงนี้ เราอยู่ในส่วนไหนของบุญนะ ฮะ อยู่ในส่วนไหนของบุญ นั่น อยู่ในส่วนของหาง ส่วนของหางบุญ นี่แหละ หางบุญก็คือโยมผู้เป็นบริวารมาร่วมบุญ มาประดับประดาบุญให้เกิดความงดงาม การทำบุญมีแต่เจ้าภาพสองสามคน ห้าหกคน โอ้ย มันก็บ่งามเด้ แม่นบ่ มันบ่งาม นี่แหละ พ่อใหญ่แม่ใหญ่นี่เป็นส่วนของหางบุญ ประดับประดาบุญให้มีความบริบูรณ์ คือกระทงนั่นแหละ มีแต่หัว มีแต่ตัว มันบ่มีหาง มันก็บ่งาม แต่ธงนั้นเขาเรียกว่าธงแห่งชัยชนะ ธงปราบมาร ป้องกันหมู่มาร ถ้าพวกหมู่มารทั้งหลายเห็นธงที่ญาติโยมยกเนี่ย มันจะไม่มาวุ่นวายหรอก เพราะรู้ว่าตรงนี้มีสิ่งศักดิ์สิทธิ์คุ้มครอง มีพระอุปคุตดูแล และก็มีเจ้าที่เจ้าทางเขาต้องการที่จะทำบุญไม่ให้หมู่มารทั้งหลายมาเพ่นพ่าน บุญเราทำก็ราบรื่น นี่ และเป็นธงแห่งชัยชนะด้วยนะ คันว่าชนะเนี่ยยกธงบ่ได้ เหมือนกับนักรบไปรบที่ไหนก็แล้วแต่ ถ้ารบชนะเขาจะปักธง แม่นบ่ เคยสังเกตนะ สงครามก็ปักธง ปักธงชาติของเขา นั่นก็คือวิธีการรบ แต่เราเนี่ยธงชัยและธงแผ่นผ้าตามวิถีพุทธ เราชนะอะไร ชนะมาร มารอยู่หม่องใด นี่อยู่ในตัวเฮานี่แหละ มีซุคน แต่สิหลายบ่หลายก็แล้วแต่เบิ่งหน้าเจ้าของเด้อ สิเบิ่งจั่งใดดอก ว่ามารน้อยมารหลาย อ้าว คันผู้ใดมีความโลภ โลภะหลาย นั่นละ มาร มารหลาย มาทำบุญบ่ได้ดอก อย่าว่าแต่บุญใหญ่จั่งซี้เลย ตักบาตรยามเช้าก็ยังยาก คันมีโลภะ ความโลภหลายอย่างหมดเนี่ย บางคนเนี่ย โอ้ย บ่เคยทันตักบาตร พระตื่นเช้ามา โอ้ย หลวงพ่อ มาเช้าโพด บ่ทันดอก สายแนวบ่ได้บ่ เนี่ย ว่าพระอีก บาดมื้อหน้าพระมาสาย โอ้ย สายก็สายโพด ไผสิรอตักบาตรแต่พระ อันที่จริงเพิ่นยังบ่ได้หุงข้าว เพิ่นว่าพระซื่อๆนะ ว่าให้เจ้าของคือ แต่คนที่ตักบาตรซุมื้อ พระมาเช้ามาสายก็ได้ตักซุมื้อแหละ บ่มีเงื่อนไขเลย แต่คนบ่ตักบาตรบ่ทำบุญเนี่ย โอ้ย โทษนั่นโทษนี่ นี่ นั้นกิเลสสามตัวเนี่ย มันเป็นมารนะ ถ้าไม่สละ ถ้ามีความโลภ บุญวันนี้เกิดไม่ได้ เนี่ย ลงทุนทางนั้นนะโยม กล้วยนี่ ก่อนที่จะมาถึงหม่องนี้ มันอยู่หม่องใด บ่ฮู้หรอก แต่พอมีงานบุญมา มันมาทั้งโตทั้งเครือ ทั้งต้นทั้งเครือ บ่แม่นหามาง่ายๆเด้โยมเลย ข้าวของที่กองบุญนี่ คันคนโลภ คันคนย้านหมดนี่ สร้างบุญบ่ได้ เอากาแฟบ่แม่ใหญ่ เอา พระได้แล้ว ได้แล้ว พอแล้ว หลายโพดที่มันบ่จบ เมากาแฟเดี๋ยวบ่จบง่ายเด้อพระรุ่นนี้ นั้นตัวนี้ ฝากญาติฝากโยมว่า มาร ความโลภนี่ก็สกัดกั้นไม่ให้เราสละ โทสะทำให้เรามีอารมณ์ขุ่นมัว คนเราถ้ามีอารมณ์บูดอารมณ์บึ้ง มันทำบุญไม่ได้หรอก โมหะ คนไม่รู้จักบาปบุญคุณโทษ ก็ทำบุญไม่ได้เช่นเดียวกัน นั้นธงชัยและธงแผ่นผ้า เป็นธงชนะมาร ใครชนะ โยมแม่มะลิสร้างกระโทกชนะแล้ว ชนะความตระหนี่แล้ว ชนะความโกรธแล้ว ชนะความหลงแล้ว บุญจั่งเกิด โยมที่นั่งอยู่ตรงนี้ก็ชนะเหมือนกัน คันบ่ชนะโลภโกรธหลงมาฟังเทศน์บ่ได้ดอก แสดงว่าหมู่เจ้าชนะแล้ว บุญวันนี้ก็สมบูรณ์แล้ว มีทั้งหัวบุญ มีทั้งตัวบุญ และมีทั้งหางบุญ ครบเลย นี่คือมุญจนะเจตนา ในขณะทำบุญ เรามีความสุขใจ อาตมาไปเทศน์ที่ไหนก็แล้วแต่จะดูสองอย่าง หนึ่ง ดูนาฬิกา ตอนนี้ 10 นาฬิกา 22 นาทีแล้ว โอ้ เดี๋ยวก็ได้เอวังแล้ว อย่าเผลอนะโยมเด้อ บ่แม่นว่ามันช้านี่ มันไปเด้นี่ โอ้ เทศน์ยามเช้าก็ดีจังซี่ล่ะ ฮอดเพลก็เอวังตัวค่ะ นั้นตัวนี้ ฝากญาติฝากโยมว่า ดูนาฬิกาให้รู้ว่า เทศน์ได้ประมาณเท่าไหร่แล้ว สอง ดูหน้าโยม หน้าโยมนี่มันเกี่ยวกับบุญนะ แม่ใหญ่มหามาเทศน์แต่ก่อนบ่ค่อยกล้าแนมหน้าแม่ใหญ่ปานใดดอก อยากอายอยู่เนี่ย แต่ซุมื้อ โอ้ คันอายนี่บ่ฮู้เด้ว่าผู้ใดได้บุญน้อยบุญหลาย ต้องเบิ่งโยมนี่ พอสอนเณรน้อยก็หลับตา สอนบ่ได้เด้ เณรหยอกกัน ฝากให้เด้อ คันผู้ใดมีลูกมีหลานไปบวชเรียนวัดกลางก็ไป สิเปิดเทอมพฤษภานี่ล่ะ ไปบวชจบ ป.6 ก็ไปต่อ ม.1 จบ ม.3 ไปต่อ ม.4 บวชอยู่นำวัดนำวา อยู่นำหลวงพ่อใหญ่ หลวงพ่อเจ้าคณะจังหวัด เพิ่นเปิดโอกาสให้ลูกหลานไปบวชเรียนทุกปี ปีที่แล้วก็ 160 องค์ เณรน้อย ปีนี้จบ ม.3 ก็มี จบ ม.6 ก็มี สึกไปก็มี จบแล้วก็สึกไปเรียนต่อ ผู้ที่ยังบ่จบก็อยู่ต่อ แต่องค์ที่เทศน์เนี่ยบ่จบดอก อยู่จังซั่นล่ะ สอนเณร สอนพระ สอนเณร มีโอกาสมาโปรดญาติโปรดโยมก็เป็นบุญจังซี่ล่ะ ได้มาพ้อกัน เนี่ย ตรงเนี้ย ให้ญาติให้โยมเนี่ย ได้รู้ ได้เข้าใจ ว่า ดูหน้าโยมก็ให้รู้ว่าโยมเขาอิ่มบุญหรือยัง หน้าคนอิ่มบุญเนี่ย เป็นจั่งใดฮู้บ่ หน้าสิตึง คิ้วมันสิจดกัน คอสิเอียงๆ แหน่จังหน่อย นั่นคนอิ่มบุญแล้ว บ่ต้องเทศน์หลายดอก คันอิ่มบุญ เอ้า โอ้ย ตอนโควิดน่ะแม่ใหญ่ เบิ่งยากโพด เพิ่นปิดปากปิดหยังหมด ปิดปากปิดหยัง มันก็เลยบ่สังเกตบ่ออกว่าผู้ใดอิ่มบ่อิ่ม แต่มื้อนี้ชัดเจน คันอิ่มบุญแล้ว หน้าเพิ่นสิบึ้งตึง ตาเพิ่นสิจ้องแหน่ ขวางๆ แหน่ กัดแข้วน้อยๆ นั่นแหละ บุญเต็มอาญะแล้ว บุญบ่เข้าดอก คันยังยิ้มแย้มแจ่มใสอยู่ก็เทศน์ไปได้เรื่อยๆ จนกว่าสิสมควรแก่เวลา ฮะ นะ ถามว่าเวลาสวดนะ หลับตาสวดมันสิมีภาพคนเข้ามาหา อ๋อ ภาพคนแม่ ภาพผู้ตายแม่ หมายความว่ายังไง อ๋อ หมายความว่าจั่งใด เอา ก็คำตอบอยู่ในนั้นแล้ว ว่าเห็น เอ้า หมู่เจ้าเห็นก็เห็น ก็มหาบ่เคยเห็น ก็เลยบ่ฮู้ดอก อ๋อ อันนั้นมันเป็นนิมิตเฉยๆ อยู่ มันเป็นนิมิตด้วย เป็นอุปาทานด้วย มันอยู่ที่เราเด้ คันนึกอยากสิเห็นมันสิเห็นดิ นั่นแหละ ดีแล้วที่เห็น แต่คันบ่เห็นก็ดี ตัวมันสิสงบกว่า ต้องฝึกจิตให้มันเข้ม ฝึกจิตให้มันนิ่ง มันสินิ่ง คันนิ่งแล้วมันบ่เห็นหยังดอก คันจิตยังบ่นิ่งนี่มันสิเห็น ขนาดยังบ่หลับตายังเห็นอิหยังแล่นผ่านเด้นี่ มันก็มี จั่งซั่นคันจิตนิ่งแล้วก็บ่เห็นหยังดอก เสียงอิหยังก็บ่รบกวน ฝึกเด้อ ฝึกให้หลายๆ กว่าเก่า บ่แม่นว่านั่งหลับตากะเพ่งสองโตสามโต มันสิมาบ่ ลุงคนนี้ ซุมื้อแฮ่งง่าย จุดธูปเนี่ย ธูปแท่งๆ แม่นบ่ อุ้ย ขอเบอร์ง่ายก็บ่ต้องรอดพระ ธูปแท่งแม่นบ่ เพิ่นเอาไปจุดก็เห็นมันออกมา คนรวยหมดประเทศตั๊ว บริษัทธูปขายดีตั๊ว เคยจุดบ่นี่ เคยจุดบ่ ไอ้จุดแล้วเห็นตัวเลขน่ะ แล้วถืกบ่ โอ้ย ไปว่าบ่จั่งซั่น เพิ่นก็บ่ซื้อบ่ ก็ถืกบ่ บอกว่าถืก เดี๋ยวกลับไปรับไปบาตร พวกสิซื้อคนละกำ บ่ต้องไปเฮ็ดงานให้ยาก ซื้ออันนั้นมาจุดเลย เอาโลด เดี๋ยวสิหาว่าพระบ่บอก มหาบ่ได้บอกเบอร์เด้ ธูปตั๊วมันบอก ธูปมันเรียนจบปริญญาตรีบ่ มีแต่คนเรียนจบแล้วไปถูกธูปมันหลอก นั่น ทีนี้ฝากญาติฝากโยมว่า นี่คือบุญลักษณะเต็ม ในขณะทำบุญ ก็อิ่มบุญสุขใจ อปราปรเจตนา หลังจากทำบุญแล้ว นึกถึงบุญที่เราทำครั้งคราใด เรามีความสุข นี่บุญมีลักษณะเต็ม เต็มด้วยศรัทธา เต็มด้วยปสาทะ เต็มด้วยเจตนา บุญแปลว่าชำระ ชำระอะไร ชำระโลภโกรธหลงได้ และข้อสำคัญนั้นก็คือชำระมัจฉริยะความตระหนี่ บุญเกิดแล้ว เพราะเราชำระได้ บุญแปลว่าความสุข สุโข ปุญญัสสะ อุทโย การสั่งสมซึ่งบุญนั้นนำความสุขมาให้ นั้นวันนี้โยมทำบุญด้วยอะไร โยมทำบุญด้วยการให้ทาน นี่ทานให้แล้ว ให้วัตถุทาน แม่มะลิให้แล้ว ญาติพี่น้องบางคนใกล้ไกลมาได้กินได้ทาน ได้ให้แล้ว เนี่ย ต่อมาให้อะไรอีก ให้ธรรมะเป็นทาน นิมนต์พระมาเทศน์ นิมนต์พระมาสวด โยมมาฟังพระสวดก็ได้บุญ แม้เราจะแปลไม่ออก หรือฟังบ่ทันก็แต่ฟังโดยสงบ นั่นแหละบุญเกิดแล้ว ค้างคาวมันเป็นสัตว์เดรัจฉาน มันฟังพระสวดมนต์ทำวัตรเช้าทำวัตรเย็น 3 เดือนกว่าๆ พอวันที่มันจะตายมันก็นั่ง มันก็เกาะผนังถ้ำ เพดานถ้ำ ฟังพระสวดมนต์ พอพระสวดมนต์จบสติมันหลุด ขามันก็หลุดจากเพดานถ้ำ หัวมันก็ลงมากระแทกพื้น กับพื้นถ้ำ ตาย พระท่านก็นำไปฝัง แล้วพิจารณาแล้วก็ฝังกลบ แผ่บุญให้ หยาดน้ำให้ พอท่านอยากจะรู้ว่าค้างคาวตัวนี้มันฟังเราสวดมนต์เช้าสวดมนต์เย็น มันได้อานิสงส์หรือเปล่า พระท่านก็เข้าฌานสมาบัติ เข้าฌานเห็นว่า โอ้ ค้างคาวตัวนี้ มันไปเกิดเป็นเทพบุตรอยู่บนสวรรค์ อยู่บนฟ้า นั่นแสดงให้รู้ว่า แม้สัตว์เดรัจฉานที่มันฟังโดยสัจจะเคารพ มันยังได้บุญถึงเพียงนั้น ส่วนเราท่านทั้งหลายเป็นมนุษย์ เป็นสัตว์ประเสริฐ ไม่ยิ่งกว่าค้างคาวอีก ถ้าเราฟังพระสวดมนต์ ไม่ว่าจะเป็นสวดมนต์เย็นในงานหรือสวดที่วัดก็ตาม แม้แต่ไปฟังพระสวดงานศพ เราฟังด้วยความสงบ จิตใจอยู่ในธรรมะในบทสวด นั่นแหละบุญเกิดแล้ว จะสวดเองก็ดี ฟังพระสวด ฟังคนอื่นสวดก็ดี ได้อานิสงส์เหมือนกัน แต่ถ้าจะให้ได้อานิสงส์มากๆ โยมก็สวดด้วยตนเอง ก่อนหลับก่อนนอน สวดบทไหน บทไหนที่เราสวดได้ อิติปิโสภะคะวา อะระหังสัมมา สวดไปสักสองสามจบ นั่นเป็นพุทธคุณ ธรรมคุณ สังฆคุณ เราจะมีผลานิสงส์ ถ้าจะรอแต่ฟังเทศน์งานศพอย่างเดียว ฟังสวดงานศพ จักมื้อใดคนสิตายแต่นิมนต์พระมาสวด เอ้า กะเฮาตายก็บ่ได้ฟังคือเขา แม่นบ่ นั้นเราต้องสวดเอง ก่อนหลับก่อนนอน ไม่ต้องสวดเยอะ เอาสวดพอจำได้ หรือเวลาวันพระไปฟังพระสวดก็ฟัง หรือเวลามีงานบุญอย่างนี้ก็มาฟังให้เราแสวงหาในส่วนนี้ ทรัพย์สินเงินทองข้าวของก็หาทั้งวี่ทั้งวัน พอล้มหายตายจาก มันไปกับเราไม่ได้แม้แต่ชิ้นเดียวโยม บางคนก็ฉลาดก็ดีนะ หาเงินหาทองได้ เขาก็ช่วยงานสังคม เขาก็ทำบุญ สร้างวัดสร้างวา นั่นเขาจะได้จากเงินทองที่เขาได้ ได้อานิสงส์ตอบแทนคือบุญ แต่บางคนเนี่ยได้แล้วไม่ทำบุญเลย เลี้ยงตัวเองเลี้ยงครอบครัวก็ดีแล้ว แต่ไม่มีการเผื่อแผ่ ไม่มีการใช้บุญต่อบุญ ใช้สิ่งเหล่านี้ไปต่อบุญ ไม่ช่วยสังคม ไม่สร้างวัดสร้างวา พอล้มหายตายจาก สิ่งเหล่านี้มันไม่ไปกับเรา ทำ โตเทยพราหมณ์อยู่ เป็นตัวอย่างเลย โตเทยพราหมณ์แกเป็นเศรษฐี มีเงิน 87 โกฏิ ลูกเมียขอเงินทำบุญทอดกฐินผ้าป่า แกตะคอกใส่ลูกเมีย ไปทำทำไม เรารวยแล้วไปทำทำไม ให้คนยากคนจนก็ทำไป เนี่ย ลูกเมียก็หมดปัญญาที่จะทำบุญ ในที่สุดแกกลัวลูกเมียจะเอาเงินไปทำบุญ พอลูกเมียหลับเที่ยงคืนกว่า แกก็ขนเอาทรัพย์สมบัติมาฝังไว้ใต้ต้นมะม่วง แล้วก็เอาใบมะม่วงเก่าๆ อำพรางไว้ปกปิดไว้ แล้วก็กลับไปนอน สบายใจแล้ว ฝังกลบแล้ว สมัยก่อนไม่มีธนาคาร พอแกนอนได้สักพักหนึ่งโยม แกนับนิ้วมือแกตามจำนวนเงิน 1 โกฏิ 2 โกฏิ 3 โกฏิ 3 โกฏิ นับไปได้จนถึง 87 โกฏิ แกหลับโยม พอหลับแล้วไหลเลย ไหลตายเลย ไม่ได้ลุกมา จิตวิญญาณออกจากร่าง วนเวียนอยู่ในรูปกายของตนเอง ว่าจะทำยังไงเราตายแล้ว อ้าว ตายแล้ว ทรัพย์สมบัติที่เอาไปฝังไว้ยังไม่ได้บอกลูกบอกเมียเลย ทำยังไง ก็หาที่เกิดสิ ไปหาที่เกิด ดูคิวยาว ดวงวิญญาณเขามีบุญ รอที่จะไปเกิด คนที่จะให้กำเนิดเกิดบุตรในแต่ละหมู่บ้านก็ไม่ได้มาก แต่วิญญาณที่ตกค้างมีเยอะ เอาตามกำลังบุญ ใครมีบุญมากไปก่อน ใครมีบุญน้อยก็รอ คนไม่มีบุญเลยก็ได้แต่วนเวียนไปไม่ได้ โตเทยพราหมณ์เนี่ยไม่มีบุญ มีแต่บาป ก็เลยไม่มีที่เกิด แต่ก็ยังห่วงสมบัติของแก ยังห่วงทรัพย์สมบัติ จะไปไหนยังไม่ได้เลย สุดท้ายก็มาวนเวียนอยู่ในบ้านเรือนของตนเอง พอดีไอ้สุนัขตัวหนึ่งมันติดสัตว์พอดีโยมที่แกเลี้ยงไว้ แกก็เลยเข้าไปเกิดในท้องสุนัขอยู่ นี่ก็เรียกว่าเศรษฐีชิงหมาเกิด หมาตัวอื่นไม่ได้เกิด โตเทยพราหมณ์ไปเกิดก่อนเลย พอเกิดอยู่ในท้องของไอ้สุนัขที่เลี้ยง พอมันคลอดออกมา มันออกโลก ตกโลกออกมา แทนที่จะมาสองสามตัว มาตัวเดียวอยู่ มาตัวผู้ โอ้ย ลูกชายนี่สุภาพมนุษย์ เห็นลูกสุนัขที่ตัวเองเลี้ยงนี่ รักมาก แต่ไม่รู้ว่าพ่อเจ้าของมาเป็น เนี่ย เพราะอะไรโยม เพราะแกหวงทรัพย์เกินไป สุดท้าย เรื่องราวก็มันก็ยาวอยู่นะ แต่พอแกมาบอกที่ฝังทรัพย์สมบัติแก่ลูก ลูกก็เอาสมบัติที่ฝังไว้ไปทำบุญให้กับพ่อ สุนัขตัวนั้นพอมันบอกที่ฝังสมบัติเสร็จ มันก็ตาย โตเทยพราหมณ์นะ สุนัขตัวนั้น ตายแล้วไม่ได้ไปเกิดที่ไหนโยม ไปเกิดในนรกอเวจี เพราะอะไร เพราะตอนที่แกยังมีชีวิตอยู่ แกเป็นเศรษฐี พระเณรเดินบิณฑบาต พูดเสียดสีพระ ด่าว่าพระอรหันต์ บาปกรรมที่แกเป็น ก็เลยตกนรกอเวจี บุญที่ลูกชายเอาทรัพย์สมบัติไปทำบุญ ไปไม่ถึงโยม เพราะนรกลึกเกินไป นั้นตรงนี้บ่งบอกให้รู้ว่า บุญที่โยมทำเนี่ย เราต้องใช้สติใช้ปัญญาในการทำ ไม่งั้น เราจะทำตามเขา พอทำตามเขาก็เลยไม่รู้ว่าจะได้บุญอย่างเขาหรือเปล่า แต่วันนี้บุญแล้ว โยมได้ให้ ให้ทั้งอาหารวัตถุและให้ทั้งสติปัญญา ด้วยการนิมนต์พระมาเทศน์มาสวด โยมพ่อโยมแม่วัยขนาดนี้แล้ว ต้องฟังพระสวดฟังพระเทศน์เยอะๆ ยังอยากได้เงินล้านอยู่บ่ อายุหลายแล้ว คันได้แล้วนี่สิใช้ได้จักมื้อเนาะ ทำบุญเนาะ ทำบุญก็บอกพระเนี่ยเด้อ สิทำบุญจังใดจังใดก็บอกพระ สงสารพระเด้อโยม มีอยู่ครอบครัวหนึ่ง เพิ่นถืกลอตเตอรี่แล้ว 3 ล้าน โดนแล้ว ตั้งแต่ยังบ่ 6 ล้าน ถูกลอตเตอรี่ พ่อใหญ่เพิ่นนี่ เพิ่นเป็นโรคหัวใจ ได้ยินเสียง ได้ยินเรื่องดีเรื่องบ่ดีบ่ได้ ได้ช็อก ลูกหลานถืกลอตเตอรี่บ่กล้าบอกพ่อนะ ย้านเพิ่นช็อก ก็เลยไปปรึกษาหลวงพ่ออยู่วัด ปรึกษาหลวงพ่ออยู่วัด หลวงพ่อ พวกข้าน้อยพวกลูกหลานถืกลอตเตอรี่แล้วมันที่หนึ่ง 3 ล้าน แต่บ่กล้าบอกอีพ่ออยู่บ้าน เพิ่นเป็นโรคหัวใจ ย้านเพิ่นช็อก สิเฮ็ดจั่งใดดีหลวงพ่อ หลวงพ่อก็ โอ้ย โยมเอ้ย แม่นแล้ว อย่าไปหาบอกเด้อ เดี๋ยวเพิ่นสิช็อกตาย เอาแล้วสิให้เฮ็ดจั่งใดหลวงพ่อ โอ้ย บ่ยากดอก ก็พาเพิ่นไปทำบุญไป ทำบุญตรงนั้นแน่ตรงนี้แน่ ให้เพิ่นสบายใจ เพิ่นสิได้อายุยืน โอ้ย ลูกหลานก็ยกมือสาธุ โอ้ย สาธุหลวงพ่อเด้อ ฮู้จักแนะนำ คันหลวงพ่อบ่แนะนำเนี่ย ลูกหลานบ่ฮู้เลยว่าสิบอกพ่อจั่งใด ดีแล้วหลวงพ่อ จั่งซั้นหมู่ผมนี่ปรึกษากันเรียบร้อยแล้ว ตอนนี้หลวงพ่อสร้างโบสถ์แม่นบ่ เออ แม่นนะโยม จั่งซั้นผู้ข้าสิซ่อยสร้างโบสถ์หลวงพ่อ 1 ล้าน พอหลวงพ่อบอก พอหลวงพ่อฮู้ว่าเพิ่นสิถวาย 1 ล้าน เพิ่นช็อกอยู่ หลวงพ่อช็อก มรณะเลยอยู่ โอ้ย บอกแกเพิ่นเนาะ โอ้ย บ่ได้บอกก่อนเนาะ บ่บอกจ่อๆ เลยก็ช็อกเนาะ สิถวาย 1 ล้าน แม่นบ่ หลวงพ่อก็มรณะเองเท่านั้น ยังอยู่เด้ จั่งซั้นคันสิถวายก็บอก ค่อยๆ บอกเด้อ อย่าไปบอกจ่อๆ เพิ่นสิช็อก คันมหานิมิตบ่เป็นหยังก็บอกโลด บ่ช็อกง่ายดอก นั้นทีนี้ฝากญาติฝากโยมว่า เราทำบุญเนี่ยดีแล้วสะสมไป แต่บ่ต้องรอรางวัลที่ 1 ดอก บาท 2 บาท ข้าวแกงขันสองขัน ถ้วยหยังก็ว่ากันไป บ่ต้องรอ สะสมไปเรื่อยๆ นั้นโตเถรยพราหมณ์ไม่ได้ เพราะอะไร เพราะแกตกนรกลึกเกินไป เพราะตอนมีชีวิตอยู่ประมาทไม่ทำบุญ ลูกหลานก็ศรัทธาที่จะทำบุญมาให้ ไปไม่ถึง เนี่ย ตรงนี้ บุญ เราทำง่ายๆ คือการให้ อันนี้ให้แล้ว ให้ทาน วัตถุทาน ธรรมทาน แล้วก็อภัยทาน ต่อไปให้อะไร ต่อไปโยมก็ทำบุญด้วยการรับศีล ศีลห้า รักษาให้ได้ เนี่ย โยมปรารถนานิพพาน ปรารถนาสวรรค์ อะไรก็แล้วแต่ ปรารถนาไป แต่อย่าลืมรักษาศีลห้าให้ได้ เวลาทำบุญเราก็ปรารถนา นิพพานปัจจโยโหตุ แม่นบ่ อยากจะไปนิพพาน แต่ศีลห้าข้อยังรักษาไม่ได้ มันจะไปนิพพานได้ไหม บ่ได้หรอก มาขอมาทำบุญ หลวงพ่อ ข้อยขอไปนิพพานเด้อ นิพพานปัจจโยโหตุ กลับไปบ้านจับกุมเว้าพื้นกันหมด แล้วมันจะไปนิพพานได้ยังไงโยม นั้นเราต้องรักษาศีล พื้นฐานของความเป็นมนุษย์คือศีลนี่แหละ ศีลส่งทำให้จิตใจเราสูง ศีลปรุงทำให้กายเรางาม ศีลนำทำให้เรารวย ศีลช่วยทำให้เรารอด เป็นสั้นศีลนี่ทำบุญเด้อ อยากรวยต้องรักษาศีล อยากไปสุคติก็ต้องรักษาศีล อยากไปนิพพานก็ต้องรักษาศีลก่อนให้มันได้ ทีนี้บุญอีกข้อหนึ่งนั้นก็คือภาวนามัย บุญสำเร็จด้วยการภาวนา ภาวนาก็แปลว่าทำให้มี ทำให้เป็น วันนี้โยมทำอะไรมี ทำอะไรเป็น ก็หมายความว่าไม่เคยฟังธรรมจบ เราก็ฟังจบ นี่สิจบบ่ ฟังธรรมจบบ่มื้อนี้ จบ นี่ใกล้สิจบแล้ว ยกเว้นไผที่ลุกไปตอนนี้บ่จบแล้ว เอวัง ยังบ่ทันเอวัง นั้นตอนนี้ฝากญาติโยมว่า เราพัฒนาจิตใจของเรา เพราะคำว่าภาวนานี้ไม่ได้หมายความว่าจะต้องไปนั่งหลับตาอยู่ที่บ้าน แม้การมานั่งฟังเทศน์ก็เป็นภาวนา การช่วยงานสังคมก็เป็นภาวนา การไปหาอยู่หากินในทางสุจริตก็เป็นภาวนาทั้งนั้น นั่นเขาเรียกว่าการพัฒนา ทีนี้บุญวันนี้เกิดขึ้นได้เพราะอะไร บุญเกิดขึ้นได้เพราะอะไร เพราะบุตรธิดานั้นมีความกตัญญู มีความกตัญญูรู้คุณของพ่อ ของพ่อเฉลียวสร้างกระโทก โยมมีความตั้งใจที่จะทำบุญให้กับพ่อเฉลียว แล้วก็ต้องการที่จะเลี้ยงน้ำจิตน้ำใจ ที่ว่าให้กำลังใจโยมแม่ ที่ยังเป็นเสาหลักให้ลูกหลาน ให้ท่านได้มีกำลังใจพักพิงอิงอาศัยตลอดนานเท่านั้น โยมแม่มะลิ อายุจักปีแล้ว จำอายุเจ้าของได้บ่ อ้าว ไปถามผู้อื่นแล้ว อ้าว ฮะ 80 โอ้ย เงินเดือนขึ้นเลยตัวหน่อย ดีแล้ว 83 โอ้ สาธุ ได้กำไรแล้ว ได้กำไรแล้วนะนี่ ใครที่มีอายุ 75 ปีขึ้นไป ถือว่าได้กำไรแล้ว แต่บ่ต้องฟ้าวไป อยู่กินกำไรไปเรื่อยๆ ไปฮอด 90 100 เนี่ย จริงๆ โยมพ่อโยมแม่อาตมาเนี่ย 88 โอ้ แม่นบ่ หน้าตาคือ 50 เนาะ ว่าเดี๋ยวก็ช็อกอีก หายอมคนเก่าเดี๋ยวก็ช็อก เออ ดีแล้ว โอ้ 88 สุดยอด เนี่ย แม่นบ่ 88 แม่นบ่ นี่น่ะ งวดนี้น่ะนะ แม่น สิขอโชคขอลาภนำผู้เฒ่าตัว เออ คนบ่เฒ่าบ่ศักดิ์สิทธิ์ คันผู้เฒ่านี่เว้าหยังก็ศักดิ์สิทธิ์หมดตัว เออ เออ นั่นแหละ ตรงเนี้ยโยม โยมพ่อโยมแม่อาตมาเนี่ย ท่านก็เข้าวัดนะ เป็นบุญโยม แต่ตอนเพิ่นยังแข็งแรงเนี่ย แม่ก็ไปรักษาศีลแปดเด้ บ่ไปธรรมดานี่เพิ่นโกนหัวนำ เออ ไปอยู่จังซั่นแหละ ดีแล้ว มันจะทำให้อายุยืน แต่ถ้าอยู่กับบ้านตลอด คนเฒ่าแล้วอยู่นำบ้านตลอด มันหนหวยโยม เดี๋ยวก็ลูก เดี๋ยวก็หลาน เดี๋ยวก็เป็ด เดี๋ยวก็ไก่ เดี๋ยวก็นั่น เดี๋ยวก็นี่ บ่เชื่อก็ถามแม่ใหญ่แถวนี้เบิ่ง จ่มอีหยังดอกหมดมื้อแม่นบ่ เออ แฮ่งปิดเทอมจังซี่นี่แฮ่งหลาย หลานบ่ได้ไปเรียน แต่ถ้าเราเข้าวัดเข้าวาวันพระสักหนึ่งครั้งในพรรษาเนี่ย โอ้โยม สวดมนต์หนึ่งวันหนึ่งคืน เราได้บุญมาก จิตใจเราก็จะสงบด้วย ทีนี้พอจิตใจของเราดี อายุเราก็จะยืน นั้นอย่าไปทุกข์อะไรมากมาย คนที่มีเงิน 60,000 ล้าน ที่เครื่องบินตกตายมาหลายปีก่อนเนี่ย เจ้าของสโมสรฟุตบอลอังกฤษ 60,000 ล้าน โยม เพิ่นเอาไปบ่ได้จักบาท โอ้ย เสียดาย หาไว้เป็น 60,000 ล้าน เพิ่นอายุ 61 ปี เพิ่นตาย เครื่องบินตกตอนนั้น นั่น อย่าไปทุกข์ไปเครียดอะไรกับชีวิตมากมาย มีเท่าใดก็เท่านั้นละ ดีแล้วที่เพิ่นมีเงินเดือนผู้สูงอายุให้ บ่ต้องไปเครียดหลาย ได้ทำบุญแหน่ ได้ค่าน้ำค่าไฟแหน่ ได้ค่าหมากค่าพลูแหน่ ได้ลงทุนแหน่ ลงทุนอยู่บ่รุ่นนี้ คูณแหน่บ่ มีอยู่เนาะ อย่าตั๋วพระ พระฮู้เด้ เบิ่งหน้าก็ฮู้แล้ว ว่าไป แต่อย่าไปทุ่มทุนหลาย คันมันผิดมานี่มันก็ยากเด้ มันเครียดเจ้าของเนี่ย เจ็บใจเจ้าของ นั้นตอนนี้ฝากญาติฝากโยมว่า นี่คือเราทำบุญก็ทำแบบง่ายๆ ไม่ต้องไปซีเรียส แต่ว่าลูกหลานทำบุญในวันนี้ แม้จะหมดจะเปลือง แต่ลูกหลานก็ตั้งใจที่จะทำ เพราะต้องการตอบแทนบุญคุณของพ่อ บุญคุณของแม่ พ่อแม่มีบุญมีคุณมากมายหลายประการ แต่กล่าวให้สั้น มีอยู่สาม เอาทุนสองประเภทก่อน คุณของพ่อของแม่มีอยู่สองประเภท หนึ่ง คุณโดยธาตุ สอง คุณโดยธรรม คุณโดยธาตุเนี่ยมีอาการ 32 ประการ พ่อให้มา 20 แม่ให้มา 12 คุณของพ่อของแม่ แต่ดั้งเดิมโบราณบัณฑิตท่านกล่าวไว้ก็เป็นอีกแบบหนึ่ง พ่อให้ 21 แม่ให้ 12 ตามที่เคยฟังเพิ่นเทศน์เนาะ เดี๋ยวสิสับสน เอ้า มหานิมิตคือว่าจังซี่ ครูบาอาจารย์องค์กรคือว่าจังซั่น เพิ่นว่าก็ถืกของเพิ่นแล้ว พ่อให้ 21 แม่ให้เท่าใด 12 บวกแล้วเท่าใด 33 มันเกินไปหนึ่ง นั้นอาการมีเท่าไหร่ที่อยู่ในร่างกายเรา อาการเท่าไหร่ที่เคยได้ยิน 32 ประการ นี่ จังซั่นเฮารุ่นใหม่เดี๋ยวบวกให้ถืกกัน พ่อให้อาการในร่างกายของเราเนี่ย ธาตุในร่างกายของเรา ส่วนมากเลยเป็นธาตุดิน พ่อให้มาในส่วนที่เป็นธาตุดินอะไรบ้างในร่างกายของเรา เป็นต้นว่า ผม ขน เล็บ เนื้อ หนัง เอ็น กระดูก ตับ ไต ไส้ พุง พวกม้าม พวกปอด นี่คือสิ่งที่พ่อให้มา 20 ประการ บทสวดที่มีอยู่ อัตถิมัสมิงกาเย เกสาโลมานะขา ทันตาจะโจ มังสัง นะหารุ อะฐิ อะฐิ มัจจัง วักขัง หะทะยัง ยักขะนัง กิโลมะกัง ปิยะกัง นับไปนับมาได้ 32 ประการ แต่พ่อให้เรามา 20 แม่ให้ในส่วนที่เป็นธาตุน้ำที่เอิบอาบอยู่ในร่างกายของเรา มีเลือด หนอง น้ำมูก น้ำลาย ไขมัน พวกเหงื่อ เป็นต้น 12 ประการ รวมแล้ว ทั้งพ่อทั้งแม่อยู่ในตัวเรา อาการ 32 เราใช้ไป นี่แหละเป็นมรดกที่เราได้มา พร้อมกับวันที่เราลืมตาดูโลก นี่คือคุณโดยธาตุ ต่อไปคุณโดยธรรม คุณโดยธรรมเนี่ยโยม พ่อแม่ไม่มีใครมาก ให้มากให้น้อยไปกว่ากัน ให้เท่ากัน มีสามประการ หนึ่ง อุปัติคุณ สอง อุปการคุณ สาม วิเศษณคุณ คำว่าอุปัติคุณเนี่ยโยม หมายถึงคุณอะไร อุปัติคุณคือคุณให้เราเกิด นับจากวันที่เราออกจากท้องพ่อไปอยู่ท้องแม่ 9 เดือน อยู่ครบ 9 เดือน โยมแม่มะลิให้กำเนิดเกิดบุตรธิดาอยู่ในครรภ์สี่คนเนาะ แม่นบ่ ในเนี่ย คนรุ่นเก่านี่คือมีลูกน้อยเนาะ คนแต่ก่อนเก่าอีหลีนี่ 10 คนนี่ 11 ก็มี 12 ก็มี เนี่ย โยมพ่อโยมแม่นี่ มาหานี่ เก้าคน เนี่ย รุ่นก่อน ตอนนี้ไปแล้วสาม ยังหก มีหญิงสามคน ไปสองคน ผู้ชายทนกว่าผู้ชาย บ่มีผู้ใดไปได้ บวชสามองค์ อยู่นำวัด หากินบ่เป็นก็เลยพากันบวช มันยาก หากินยาก เว้าบ่อายเด้ ซังผู้คน โอ้ย ซุมขี้คร้านบวชโดน ผู้ใดขยันก็อยู่ไป พี่ชายประโยค 9 พี่ชายมหาสกล ที่เคยมาเทศน์ ที่มาเทศน์หนองสโหนกี้ด้วยกัน เนี่ย ที่เทศน์หนองสโหนเมื่อกี้ มหาสกล พี่ชาย มหาสกลนี่ก็มหา พระน้องชายก็มหาอีกเด้ ประโยค 3 อยู่นำหลวงพี่ จับฤดูร้อน บวชเด็กน้อย ก็เลยบวชอยู่จังซี่ละ ประกาศศาสนาซอยกัน พ่อแม่ก็เฒ่าหมดแล้ว บ่เป็นหยังดอก เบิ่งแยงกันได้อยู่ หลวงพี่ก็เป็นเจ้าอาวาสอยู่นำบ้านแหละ อยู่ใกล้พ่อใกล้แม่ แม่ก็มาบวชอยู่นั่นแหละ ก็เลยบ่ยาก ผู้ใดว่าบวชเลี้ยงพ่อเลี้ยงแม่บ่ได้ บ่แม่นเด้ เลี้ยงได้ เบิ่งได้ ยิ่งเป็นนักเทศน์แล้วนี่ โอ้ย คันบ่เบิ่งพ่อเบิ่งแม่นี่ บ่ต้องเทศน์สอนผู้อื่นดอก แม่นบ่โยม สอนแต่เขาเจ้าของ ปล่อยพ่อแม่ทุกข์ยาก มันสิคือบ่ บ่คือดอก เซาสอน สอนเรื่องอื่น นั้นเมื่อเรามีโอกาสตอบแทนบุญคุณของพ่อแม่แล้ว ก็ชื่อว่ามันก็เป็นอานิสงส์ เนี่ย ทำบุญกับพระกับสงฆ์องค์เณรก็ได้บุญโยม แต่ถ้าเราทำบุญกับพ่อกับแม่นี่เห็นผลทันตา แม่นบ่โยม เป็นลูกเพิ่นบ่นี่ ฮะ เนี่ย ผู้ใดชื่อสุนิสา สุนิสาเพิ่นแปลว่าจั่งใด สุนิสาแปลว่าลูกสะใภ้ ภาษาบาลีเนี่ยสุนิสา ก็แม่นว่าเป็นลูกสะใภ้เพิ่น เล็กดีตัว ชื่อนี่ต้องแปลได้ ชื่อเจ้าของ เนี่ย เลี้ยงพ่อเลี้ยงแม่ไม่มีเสีย มีแต่ได้ แม่นเด้อโยมเด้อ แม่มะลิ พอเฉลียว มีไร่มีนา เพิ่นให้ลูกบ่ น่ะ ได้ยัง ได้แล้ว หมดยัง คันยังบ่หมดถวายพระ นี่แหละ มหาเนี่ย เพิ่นก็ให้เด้ เพิ่นแบ่งให้ เอ้า โยม อาตมาเป็นพระนี่ แบ่งให้ โอ้ บ่ได้ดอกลูก เก้าคนก็แบ่งเป็นเก้าส่วน ได้เท่าๆ กัน ซุมบวชก็ได้ คนที่อยู่ก็ได้ แต่ว่าซุมบวช โอ้ย บวชตั้ง 30 กว่าปี ไปเซ็นเอาหยัง 3 ไร่น่ะ เพิ่นให้ 3 ไร่ วัดมีตั้งหลายสิบไร่ เอาวัดไปดีกว่าบ่ แม่นบ่ วัดลุงม่วงจักไร่ 10 กว่าไร่เด้ เบิ่งแล้วมันใหญ่กว่า คันอยากได้ไปบวชเอา บ่สึกเด้ ต้องบวชแล้ว เพิ่นสิให้อยู่คนละมุม ตัวศาลาก็มี เมรุก็มี สิอดหยังเนาะ ห้องน้ำก็มีใส่พร้อม คันผู้ใดอยากได้หลายก็ไปบวชเอา บ่ยากดอก แต่อย่าสึกเด้ สึกก็บ่ได้เด้ บ่ให้ มหาก็เลยฉลาด อยู่นำวัดกลางมี 20 กว่าไร่ หลวงพี่มหาตะโกนก็อยู่วัดนำหมู่บ้าน 10 20 กว่าไร่คือกัน โอ้ย เศรษฐีตัว แต่ขายบ่ได้ดอกของวัด เอาไว้พระอยู่ เฮาตายไปก็รุ่นใหม่เพิ่นก็อยู่ นี่แหละโยม เลี้ยงพ่อเลี้ยงแม่เนี่ย ไม่มีเสียมีแต่ได้ ที่ทางนี่ เพิ่นขายให้บ่ได้ฟรี โอ้ย คือดีแท้เนาะ มีผู้ใดดีส่ำพ่อส่ำแม่บ่ ที่ผู้อื่นนี่ ไร่ ไอ้งานสองงานเพิ่นให้ฟรีบ่ โอ้ แห่งติดถนนใหญ่นี่ งานหนึ่งไร่หนึ่งเนี่ย เป็นล้าน เพิ่นบ่ให้ฟรีเด้ แต่พ่อแม่มีอะไรให้ลูกหลานฟรีหมด ไม่เชื่อถามโยมดู โยมตอบแล้วว่าให้ฟรีหมดทุกอย่าง แม่นบ่แม่ใหญ่ แม่น บ่ได้ขายเด้ พ่อแม่มหาก็เหมือนกันให้ฟรี แต่อาตมา พวกอาตมาบวชนะไม่เซ็นเอา ก็ให้พวกพี่สาวเขาดูแล พ่อแม่ก็เซ็นไป ยังบ่ได้บอกดอก เพิ่นมาถามเอง ล่วงหน้าให้หลานเด้อ พวกพี่สาวเพิ่นเก่ง ล่วงหน้า ล่วงหน้าให้หลานเด้อ ล่วงหน้าเด้อ เฮาก็เรียนจบระดับนี้แหละ เพิ่นบ่ได้เรียนเด้ เขาอยู่นำพ่อนำแม่ จบ ป.4 ก็อยู่จังซั่นแหละ พวกซุมพี่ แม่นบ่ ก็เลยให้เพิ่นไป เพิ่นดีแล้ว เพิ่นเบิ่งพ่อเบิ่งแม่ เฮามาบวชจังซี่ บ่ได้เห็นแก่โตดอก ก็ซอยอย่างอื่นตั๊ว ซอยแต่ละเดือนก็ให้เพิ่นอยู่ ให้เงินเดือนเพิ่นอยู่ นะ เดือนนี้ยังบ่ได้ให้เด้ สิไปสงกรานต์ ให้สิไปอาบน้ำให้เพิ่นสงกรานต์ ก็สิถือโอกาสให้เงินเดือนเพิ่นพร้อม แต่สิให้ซุเดือน แต่เท่าใดก็บ่บอกดอก แล้วแต่ลูกเพิ่นสิให้ตั๊ว แม่เพิ่นเนาะ แม่ผู้ใดก็แม่ผู้นั้น พ่อผู้ใดก็พ่อผู้นั้นแหละ ให้เท่าใดก็เรื่องของเฮา นี่บ่ต้องไปบอกผู้อื่น แต่รัฐบาลเพิ่นก็ให้เด้ ได้คนละ 800 แต่บ่พอใช้ดอก เพิ่นว่า เอา ทีนี้ ให้ญาติโยมนั้นได้เข้าใจว่า คุณให้เราเกิด นับจากวันที่เราออกจากท้องพ่อไปอยู่ท้องแม่ 9 เดือน อันนี้โยม สำคัญมาก ถ้าพ่อแม่ไม่มีคุณธรรม เราคงไม่รอด แต่เนื่องจากพ่อแม่ท่านมีคุณธรรม ท่านเลี้ยงดูเรา ทั้งๆ ที่ว่าสมัยก่อนรุ่นแม่มะลิพ่อเฉลียวเนี่ย ท่านไม่ได้ซาวดูก่อนนะ ว่าจะเป็นลูกหญิงลูกชายเกิดก่อนเกิดหลัง ใครเกิดมาพ่อแม่รับได้ทั้งนั้น แต่ซุมื้อนี่คันเพิ่นตั้งครรภ์เพิ่นไปฮู้ก่อนเด้ ไปเข้าโรงพยาบาลเขาตรวจดู ก็เอ็กซเรย์ดูก็รู้ว่าหญิงหรือชาย คือเพิ่นฮู้ก่อน แต่สมัยก่อนนี่ลุ้นนี่ แม่นบ่โยม ลุ้นบ่ แต่เพิ่นสังเกตจังซี่เด้ คันสิได้ลูกสาว แม่ก็สิมักแต่งหน้าแต่งตา แม่นบ่ คันสิได้ลูกชาย แม่สิจ่มเก่ง หรือว่าจังใดก็แล้วแต่เลย คันสิได้ลูกนักบวช ลูกบวช ตอนอยู่ในครรภ์ แม่สิมักทำบุญให้ทาน อยากสิกินแต่ข้าวก้นบาตรพระ ซุมนี้บวชโดน มันก็แล้วแต่สิว่าตั๊ว คำทำนาย คำพยากรณ์ของเพิ่น ถืกแน่บ่ถืกแน่ นั้นตรงนี้ ฝากญาติฝากโยม นิมนต์ นิมนต์พระ ฝากญาติฝากโยมให้รู้ ให้เข้าใจว่า ตรงนี้แหละ ตอนที่เราอยู่ในครรภ์ของมารดา อยู่ในครรภ์ของมารดา 9 เดือนเนี่ย ทั้งพ่อทั้งแม่ ท่านก็ช่วยกันอุ้มท้องประคองครรภ์นะ ช่วยกันอุ้มท้องประคองครรภ์ ดูแล พอครบ 9 เดือนแล้ว ก็คลอดออกมา ตอนคลอดออกมาเนี่ย ยามกินก็ป้อน แม้ยามนอนก็ต้องกล่อม โดยเฉพาะยามกิน รุ่นสมัยก่อนไม่มีเครื่องอาหารบด ไม่มีเครื่องบดอาหารเหมือนปัจจุบัน แม่ก็ต้องใช้ปากเคี้ยวข้าว ย้ำข้าว แล้วก็คายเอามาปิ้งมาย่าง แล้วก็ป้อนลูกป้อนหลานให้ได้กิน โอ้ย กว่าจะเลี้ยงลูกโตแต่ละคน กรามแม่นี่แข็งพอสมควร เมื่อยคือกัน แต่เพิ่นก็สู้เลี้ยง ทีนี้พอเริ่มที่จะไปไหนมาไหนได้ กินข้าวเม็ดได้ ก็ต้องหาอยู่หากินเลี้ยงอย่างอื่น วิธีการอย่างอื่น ส่งเสียศึกษาเล่าเรียน ตรงนี้แหละ เรียกว่าอุปการะคุณ ส่วนคุณอีกคุณหนึ่งนั้น คือวิเศษณคุณ คุณอันวิเศษ คำว่าคุณอันวิเศษนี้หมายถึงอะไร หมายถึงชีวิตโยม ชีวิตนี้เราได้จากใดมา เราได้มาจากพ่อจากแม่ เรือกสวนไร่นา รถราบ้านเรือน ถามว่าวิเศษไหม มันก็มีค่าอยู่ แต่ถ้าถามว่าถ้าพ่อแม่ไม่มีสิ่งเหล่านี้ให้ เราพอหาได้ไหม ได้บ่ บ้านรวย รู้บ้านรวย บ้าน ได้ ถ้าพ่อแม่ไม่มีเรือกสวนไร่นาให้ เรายังพอหาเองได้ แต่ถ้าพ่อแม่ไม่ให้แขนไม่ให้ขามา ไปหาที่ไหน หาอยู่ของได้บ่ บางคนนี่จ่มแล้วจ่มอีก โอ้ย ให้ข้อยเกิดมาหยัง ที่ทางบ่มี คือเพิ่นพ่อน้อย ผู้จังซี่บ่เกิดดอก น้อยใจพ่อแม่ไม่มีที่ทางให้ เสียใจ รู้อย่างนี้ไม่เกิด ก็ให้แขนให้ขามาแล้วแม่นบ่ อยากได้ก็ไปหาเอา ขี้คร้านเฮ็ดหยัง เพิ่นให้ตามา ให้ตามาสองดวง ก็คือผู้อื่นนั่นแหละ หูแขนขามา ปากมา ผู้ใดสิเกินเฮา บ่มีดอก เฮาก็ได้ส่ำเพิ่น เพียงแต่ว่าพ่อแม่ท่านไม่มีมรดกให้เราเยอะเหมือนคนอื่น เพียงแต่ให้มรดกที่มีค่าคือชีวิตก็บุญแล้ว แล้วเราค่อยไปหาเอง เพราะชีวิตไม่สามารถที่จะหาซื้อตามร้านตลาดได้ แต่รถราที่ทางค่าคันอยากได้ ก็ขยันเอา เพราะเราได้แขนได้ขามาแล้ว นี่ตรงนี้คุณของพ่อของแม่ นั้นถ้าพูดถึงคุณของพ่อแม่ โดยเนื้อหาสาระหลาย บ่จบง่ายดอก เบิ่งเวลาแล้วก็ใกล้สิสมมาพาควรแล้ว หลวงพ่อหลวงพี่ย่างมาแล้ว ได้เวลานาฬิกาตามนั้นแล้ว สิว่าทำนิดทำนองจักหน่อย ให้โยมได้ฟังเรื่องคุณของพ่อของแม่ เพื่อเป็นกำลังใจ ว่าพ่อ ขึ้นชื่อ หนีช่างยากแท้ เป็นผู้รับกรรม เพราะรักโลกยา ในตาดำดำ เช้ายันค่ำ พ่อแม่พร่ำดูแลลูก ร้องไห้ พ่อแม่ใจแทบขาด โอ้สายสวัสดิ์ทูลหัวของแม่ ลูกร้องจ้า แม่ช้า ช้าแต่หัวนมเป็นแผล แม่ยังอุตส่าห์ให้กิน ลูกกัดเล่น ลูกแคลนหัวนมว่าแม่แสบ แปลบตรม ปวดนมแทบดิ้น ลูกปรารถนา แม่ยังอุตส่าห์ให้กิน น้ำตาแม่รินปนเลือดในทรวง ลูกกี่คน พ่อแม่ทนเลี้ยงได้ จะยากจนและเข็ญใจเท่าไร พ่อแม่ไม่ห่วงเลี้ยงลูกโตใหญ่ พ่อแม่ไม่เคยทวงพระคุณใหญ่หลวง พ่อแม่เลี้ยงมา ถ้าเป็นลูกชาย พ่อแม่หมายจะให้บวช พากเพียรเรียนสวด สั่งศาสนา รู้หลักปากมัน กตัญญูตา ได้ห่มกาสาแทนค่าน้ำนม ถ้าเป็นลูกสาว พ่อแม่กล่าวจัดการให้เป็นแม่บ้าน หลังคานเหมาะสมเรือนสามน้ำสี่ ประเพณีนิยม พ่อแม่รักอบรม เพราะความอาลัย แต่ลูกโดยมากขาดหลักไม่แล มามีพ่อแม่ ปรวนแปรเปลี่ยนไป ลูกกี่คนละ พ่อแม่ทนเลี้ยงได้ แต่ลูกมีเรือนไป สิกลับไม่เลี้ยงแก ลูกชายบางคน กุศลเก่าช่วยไปได้เมียรวย รูปสวยสาวแซ่เลย พาพ่อแม่เข้าไปให้ลูกสะใภ้มารังแก หลงเมียจนลืมพ่อลืมแม่ กลับเข้าข้างเมีย ลูกสาวบางคน กุศลเก่าดี ไปได้แฟนมั่งมี เป็นเถ้าแก่นี้เลย ใช้แม่ จนเหนื่อย บ่นเมื่อยบ่นเพลีย ลูกนิสัยเสียด่า พ่อแม่ยับเยิน ลูกทั้งหลายบ่ได้ฟังแล คุณลูกทั้งหลายบ่ได้ฟังแล ถ้าใครเลี้ยงดูพ่อแม่ ผู้คนละสรรเสริญ จะทำอะไรก็นำให้เจริญ เป็นทางดำเนินให้ชีวิตสุขสบาย นึกถึงเรื่องที่พ่อแม่เคยเล่า นึกถึงนมน้ำข้าวที่พ่อแม่เคยป้อน นึกถึงที่นอนที่พ่อแม่เคยปู นึกถึงที่อยู่ที่พ่อแม่เคยจัดหา นึกถึงการศึกษาที่พ่อแม่เคยส่งเสีย นึกถึงคู่ผัวตัวเมียที่พ่อแม่เคยสนับสนุน นึกถึงเงินทุนที่พ่อแม่ให้โดยไม่คิด แล้วก็นึกถึงชีวิตที่พ่อแม่เลี้ยงดูจนเติบใหญ่ นั้นวันนี้ลูกหลานได้ยกเกียรติบูชาคุณของพ่อเฉลียว สร้างกระโทก ด้วยการจัดตั้งกองบุญทำบุญแจกข้าว แจกวันนี้มีสามแจก แจกญาติแจกโยม พ่อใหญ่แม่ใหญ่ได้ร่วมกินรับประทานอาหารตามสมควร ถวายพระ ก็คือให้ถวายกำลังแด่พระสงฆ์องค์เณรผู้รักษาศาสนา ให้ท่านมีเรี่ยวมีแรง ดูแลวัดวา เผยแผ่ศาสนาสืบไป แล้วก็แจกดวงวิญญาณของผู้ตาย ก็คือการทำบุญอุทิศส่ง เนี่ย นั้นการทำบุญอย่างนี้คนตายได้ นั้นลูกหลานจุดธูปสักดอกหนึ่ง แล้วก็เทียนสักหนึ่งเล่มที่พาเข่าเด้อ แล้วก็นั่งอยู่นั่นแหละ อธิษฐานเอา พอเพิ่นที่ได้มากินมารับประทานนำเฮา จุดไว้ แล้วก็จับที่สำรับข้าว ลูกหลานก็นึกเอา อธิษฐานเอา เอิ้นพ่อเด้อ เอิ้นให้เพิ่นมากิน มีหยังให้เพิ่นกินทานแหน่ก็บอกโลด กองบุญมีหยังแหน่ก็บอกว่าลูกหลานจัดให้พ่อแล้ว ตอนนี้พ่ออาจจะยังไม่ได้ไปสวรรค์หรือไปแล้วก็แล้วแต่ บุญก็ไม่ได้เสีย ถ้าท่านไปสวรรค์แล้วท่านก็ดูเรา ดูแลเรา ปกปักรักษาเรา ถ้าท่านยังอยู่พอที่จะรับบุญได้ ท่านก็จะได้อิ่มบุญเพิ่ม จังซั่นตั้งจิตตั้งใจเด้อ อธิษฐานเอา ลูกหลานจับสำรับกับข้าวเอาไว้ อธิษฐานเอา เอิ้นเอา บ่มีผู้ใดฮู้ใจเฮา ก็ฮู้ใจพ่อเท่ากับลูกกับหลานดอก โยมพ่อเพิ่นเคยกินทานอิหยัง ลูกหลานก็เคยจัดหาจัดให้ เพิ่นก็สิจำได้ เอิ้นเอา โอ้ ดวงวิญญาณของพ่อเฉลียว สร้างกระโทกนี้เอ๋ย นะ ลูกไม่รู้เลย ว่าดวงวิญญาณของพ่อ ไปอยู่ ณ แห่งหนใด นะ แม่มะลิสร้างกระโทก ลูกหญิงลูกชายสะใภ้เขยญาติพี่น้อง นะ ได้จัดกองบุญแจกข้าว จุดธูปจุดเทียนเรียกดวงวิญญาณของพ่อ นะ พ่อเฉลียวจ้า ได้ยินเสียงลูกเรียกแล้ว จงมาเถิด จงมาเถิด จงมา มาเสวยอาหารคาวหวานที่ลูกหลานจัดให้นะ หากดวงวิญญาณ หลงอยู่ในป่าอ้อย ไปหลงอยู่ในป่ายูคา ไปหลงอยู่ในห้วยหนองท้องทุ่งนา เจ้าป่าเจ้าหนองเจ้านา เจ้าที่เจ้าทาง สิ่งศักดิ์สิทธิ์ทั้งหลาย จงนำข่าวบุญไปบอกพ่อเฉลียว ให้ท่านรับรู้ เมื่อรู้แล้ว พ่อเฉลียวจงมาเถิด จงมาเถิด จงมา มาเสวยอาหารคาวหวานที่ลูกหลานจัดให้ ลูกจ๋าพ่อมาแล้ว ให้พ่อได้กินอาหารคาวหวาน ที่ลูกหลานจัดให้ ลูกจ๋าพ่อมาแล้ว นำด้ายมาผูกรัดดวงวิญญาณ ให้พ่อได้อยู่กับลูกกับหลานสักหนึ่งคืน พรุ่งนี้แล้ว ฉลองอัฐิแล้ว จะได้กรวดน้ำส่งดวงวิญญาณของพ่อ ให้ถึงสุคติโลกสวรรค์ในเบื้องหน้าโน้น พ่อเรานะ ไม่มีรางวัลเคยได้ เพราะพ่อยังไม่ส่งเข้าประกวดแข่งขัน แต่พ่อยิ่งใหญ่ สมควรจะได้รางวัล พ่อพระในดวงใจฉัน ผู้ใดในกาลนั้นจะเทียมได้ พ่ออดทน ถึงจนพ่อก็ทนสู้ พ่อจึงเป็นผู้ส่องทางสว่างไสว ห่วงหาอาทร เดือดร้อนก่อนเขากว่าใคร พ่อฉันนั้นมีแต่ให้ปกป้องห่วงใย อภัยเรื่อยมา ลูกจงทำตัว มิให้โชดชั่วมาน เพื่อเป็นรางวัลคุณพ่อที่วายชีวา ลูกจงภูมิใจ ที่พ่อเลี้ยงลูกโตมา ทำดีเป็นสีสง่า พ่อจ๋านี่คือรางวัล พ่อเรานั้นไม่มีรางวัลสูงส่ง แต่พ่อก็คงเป็นหนึ่งในใจลูกนั้น ให้พ่อรู้ว่าคุณพ่อสูงกว่ารางวัล บุญความดีที่ลูกทำครั้งนี้นั้น มอบเป็นบุญรางวัลแด่ดวงวิญญาณพ่อเฉลียว สังฆโทษของลูกนี้ เออ การชี้แจงแสดงพระสัทธรรมเทศนามาพอสมควรแก่กาลเวลา จึงขอสมยุติพระสัทธรรมเทศนาลงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข ครับ เจ้าภาพมานั่งอยู่หน้า ในที่ถวายกัณฑ์เทศน์พระพุทธเจ้า เอา โยมผู้ชายมานี่ แน่ ผู้ชาย แน่ โยมผู้ชายมานี่ก่อน เออ เนี่ย มา ยกผ้าขาวมาก่อน เอาเว้น เอาเว้น ทำไป เออ ไปไว้ที่เก่าเด้อ ครับ ส่วนบุญ ประคองกัณฑ์เทศน์ด้วย ประคองกัณฑ์เทศน์ด้วย เออ ประคองไว้ นั่งประคองเอาเลย ยกบ่ไหว มันหนัก นั่งประคองเอา ประคองไว้ ประคอง เออ ประคองเอา